Globally, women hold only 19.7% of board seats, 15.7% of CFO positions, 6.7% of board chair positions, and 5% of CEO positions. Eliminating discrimination against female workers could boost productivity by up to 40%, because equality means business. So far, many stock exchanges have already advanced gender equality and the UN Sustainable Development Goals by promoting access to finance for women and encouraging women to invest in public markets, developing new products such as sustainability-linked bonds with gender criteria, signing and adopting the Women's Empowerment Principles, and promoting gender equality listing criteria and gender data disclosure. Ring the bell for gender equality. Globally, women hold only 19.7% of board seats, 15.7% of CFO positions, 6.7% of board chair positions, and 5% of CEO positions. Eliminating discrimination against female workers could boost productivity by up to 40%, because equality means business. So far, many stock exchanges have already advanced gender equality and the UN Sustainable Development Goals by promoting access to finance for women and encouraging women to invest in public markets, developing new products such as sustainability-linked bonds with gender criteria, signing and adopting the Women's Empowerment Principles, and promoting gender equality listing criteria and gender data disclosure. Ring the bell for gender equality. Globally, women hold only 19.7% of board seats, 15.7% of CFO positions, 6.7% of board chair positions, and 5% of CEO positions. Eliminating discrimination against female workers could boost productivity by up to 40%, because equality means business. So far, many stock exchanges have already advanced gender equality and the UN Sustainable Development Goals by promoting access to finance for women and encouraging women to invest in public markets, developing new products such as sustainability-linked bonds with gender criteria, signing and adopting the Women's Empowerment Principles, and promoting gender equality listing criteria and gender data disclosure. Ring the bell for gender equality. Globally, women hold only 19.7% of board seats, 15.7% of CFO positions, 6.7% of board chair positions, and 5% of CEO positions. Eliminating discrimination against female workers could boost productivity by up to 40%, because equality means business. So far, many stock exchanges have already advanced gender equality and the UN Sustainable Development Goals by promoting access to finance for women and encouraging women to invest in public markets, developing new products such as sustainability-linked bonds with gender criteria, signing and adopting the Women's Empowerment Principles, and promoting gender equality listing criteria and gender data disclosure. Ring the bell for gender equality. Globally, women hold only 19.7% of board seats, 15.7% of CFO positions, 6.7% of board chair positions, and 5% of CEO positions. Eliminating discrimination against female workers could boost productivity by up to 40%, because equality means business. So far, many stock exchanges have already advanced gender equality and the UN Sustainable Development Goals by promoting access to finance for women and encouraging women to invest in public markets, developing new products such as sustainability-linked bonds with gender criteria, signing and adopting the Women's และในลำดับแรกนะคะดิฉันขอเรียนเชิญดร.รินใจชาคอนพิพัฒน์นะคะรองผู้จัดการหัวหน้าสายงานการตลาดตลาดหลักทรัพย์แห่งประเทศไทยกรรมการผู้จัดการตลาดสัญญาซื้อขายล่วงหน้าประเทศไทยขึ้นบนเวทีค่ะขอเรียนเชิญค่ะอ
่ะดร.แองเจล่าแมคโดนัลด์เอกอัครราชทูตนะคะออสเตรเลียประจำประเทศไทยนะคะคุณซารนิป Regional Director UN Women Regional Office for Asia and the Pacific คุณจอมขวัญคงสกุลรองเลขาธิการคณะกรรมการกำกับหลักทรัพย์และตลาดหลักทรัพย์นะคะและขอกราบเรียนท่านแขกผู้มีเกียรติทุกท่านนะคะในนามของตลาดหลักทรัพย์แห่งประเทศไทยนะคะดิฉันก็รู้สึกเป็นเกียรติอย่างยิ่งนะคะที่ได้มีโอกาสต้อนรับทุกท่านนะคะเข้าสู่งานลั่นระฆังเพื่อสร้างความเท่าเทียมนะคะรู้สึกแบบชื่องานค่อนข้างยาวนะคะหรือ Ring the Bell for Gender Equality ครั้งที่9นะคะซึ่งก็จัดด้วยความร่วมมือกับสำนักงานกลต.แล้วก็ UN Women นะคะต่อเนื่องปีนี้ก็เป็นปีที่2แล้วนะคะก็สนับสนุนการดำเนินงานนะคะเพื่อสร้างความเท่าเทียมนะคะแล้วก็เป็นหนึ่งในองค์ประกอบของเป้าหมายนะคะในการพัฒนาที่ยั่งยืนนะคะจริงๆเราต้องเรียนว่าตลาดทรัพย์ให้ความสำคัญนะคะอย่างมากกับผู้หญิงนะคะในการที่จะให้ผู้หญิงเนี่ยมีบทบาทมากขึ้นนะคะโดยก็มีการร่วมมือกับหน่วยงานต่างๆที่เกี่ยวข้องนะคะโดยเราไปทำในเรื่องของการเรียกว่า corporate governance นะคะในการออกไกด์ไลน์ต่างๆนะคะแล้วก็เชิญชวนนะคะมีข้อเสนอแนะให้กับบริษัทต่างๆนะคะโดยเฉพาะบริษัทจดทะเบียนเนี่ยให้เรียกว่าดำเนินการตามนะคะสิ่งเช่นว่าเป็นเรื่องของการเพิ่มสัดส่วนกรรมการที่เป็นผู้หญิงนะคะในคณะกรรมการบริษัทนะคะแล้วก็ไม่แต่เรื่องสิทธิ์เท่านั้นนะคะก็หวังว่าการทำแบบนี้เนี่ยก็จะเป็นการเพิ่มประสิทธิภาพนะคะให้กับการทำหน้าที่ของคณะกรรมการได้ดีขึ้นด้วยนะคะโดยตัวตลาดทรัพย์เองเนี่ยต้องเรียนว่าผู้หญิงก็มีบทบาทเยอะนะคะแล้วประชากรของผู้หญิงส่วนใหญ่นะคะต้องบอกว่าในตลาดทรัพย์เองเนี่ยเรามีประชากรผู้หญิงอยู่ประมาณสัก 66% นะคะ 66% ซึ่งก็เป็น majority ขององค์กรนะคะที่ขับเคลื่อนไปนะคะแต่ต้องบอกว่าในแง่ของการบริหารงานเนี่ยผู้หญิงก็เข้ามามีส่วนนะคะในตลาดทรัพย์เองเนี่ยเรามีผู้จัดการ3ท่านนะคะจาก13ท่านที่มาจากผู้หญิงนะคะแล้วก็ท่านผู้จัดการที่เป็นผู้หญิงท่านแรกเนี่ยก็ตั้งแต่สมัยยุคแรกๆเลยนะคะก็แสดงว่าเราเนี่ยให้ความสำคัญกับผู้หญิงมานานมากแล้วนะคะแล้วถ้าถามว่าในส่วนกรรมการเองเนี่ยปัจจุบันเนี่ยเราก็มีสัดส่วนกรรมการผู้หญิงอยู่ประมาณ120นะคะแล้วก็ผู้บริหารระดับสูงนะคะที่เป็นสตรีเนี่ยในตลาดหลักทรัพย์เองเนี่ยก็อยู่ที่ประมาณ 45% นะคะเพราะฉะนั้นต้องบอกว่าในองค์กรเองเนี่ยก็ผู้หญิงของเราก็มีบทบาทต่อตลาดในการดำเนินงานของตลาดทรัพย์อย่างมากนะคะทีนี้ถ้าเราบอกว่าเรามาดูเรื่องของความสำคัญของบทบาทผู้หญิงในกรรมการนะคะของบริษัทเนี่ยตัวเลขจาก OECD Corporate Governance Black Book นะคะในปี2564ก็บอกว่าผู้หญิงเนี่ยมีความรอบคอบมีความอิสระนะคะแล้วก็เรียกว่าช่วยยกระดับเรื่องของ monitoring ได้นะคะของคณะกรรมการแล้วก็ให้มุมมองประสบการณ์ที่เรียกว่าความละเอียดอ่อนก็จะให้มุมมองที่แตกต่างกันไปนะคะซึ่งก็จะทำให้เรียกว่าเป็นการสอดคล้องกับแนวทางสากลนะคะที่บอกว่าบอร์ดก็ควรจะมีdiversity นะคะเพื่อทำให้การทำหน้าที่ของบอร์ดเนี่ยมันมองความเสี่ยงได้อย่างรอบด้านนะคะไม่ว่าจะเป็นเรื่องของเศรษฐกิจสังคมหรือสิ่งแวดล้อมนะคะก็มีความรับกลุ่มมากขึ้นแล้วก็สร้าง sustainability ได้ในระยะยาวนะคะจริงๆแล้วเนี่ยต้องเรียนว่าตลาดทรัพย์เนี่ยมุ่งเน้นนะคะคือเนี่ยนอกจากเรื่องของสติเนี่ยจริงๆมันมากกว่านั้นนะคะคือเรามองเรื่องของ diversity equality นะคะ inclusion ก็คือสร้างความหลากหลายความเท่าเทียมแล้วก็อยู่ร่วมกันในที่ทำงานนะคะซึ่งมันมากไปกว่าประเด็นเรื่องของเพศนะคะสิ่งที่เราต้องการก็คือว่าทำให้ทุกคนได้รับการปฏิบัติอย่างเท่าเทียมกันนะคะแล้วก็เราไม่ได้ทำคนเดียวแต่สนับสนุนให้บริษัทจดทะเบียนเนี่ยมีนโยบายนะคะที่เรียกว่าให้ความเท่าเทียมต่อต้านการเลือกปฏิบัตินะคะในทุกขั้นตอนที่เกี่ยวข้องนะคะตั้งแต่การสรรหาบุคลากรการจ่ายค่าตอบแทนไปจนถึงการพัฒนาบุคลากรนะคะซึ่งต้องบอกว่าตลาดทรัพย์สิ่งที่เราอยากเห็นก็คือการเปลี่ยนแปลงอย่างเป็นรูปธรรมนะคะทั้งอีโคซิสเต็มนะคะของตลาดทุนไทยนะคะแล้วก็ให้ความสำคัญของความหลากหลายนะคะความเท่าเทียมแล้วก็การอยู่ร่วมกันนะคะเพราะเราเชื่อว่าถ้ามีสิ่งนี้แล้วเนี่ยตลาดทุนเนี่ยก็จะเติบโตไปได้อย่างยั่งยืนนะคะตามเรียกว่าวิชั่นของเราที่บอกว่า to make capital market work for everyone นะคะทำให้ตลาดทุนของเราเนี่ยมันพัฒนาไปได้เพื่อทุกคนนะคะ
ก็กิจกรรม Ring the Bell วันนี้นะคะก็เป็นส่วนหนึ่งของการสนับสนุนนะคะวันสตรีสากลนะคะแล้วตลาดหลักทรัพย์ในฐานะของสมาชิกของสมาพันธ์ตลาดหลักทรัพย์โลกนะคะก็จัดกิจกรรมร่วมนี้กับตลาดหลักทรัพย์นะคะแล้วก็หน่วยงานด้านตลาดทุนอีกกว่า116แห่งทั่วโลกนะคะก็เพื่อแสดงความมุ่งมั่นนะคะที่จะทำให้เกิดความเท่าเทียมซึ่งเป็นกลไกหนึ่งที่จะช่วยส่งเสริมการเจริญเติบโตของเศรษฐกิจนะคะการเงินแล้วก็ sustainable development นะคะแล้วก็ขอขอบพระคุณทุกท่านนะคะที่เข้ามามีส่วนร่วมนะคะในงานวันนี้นะคะขอบพระคุณค่ะขอขอบคุณดร.รินใจชาคอนพิพัฒน์มากค่ะ Next I would like to invite Dr. Angela McDonald Australian Ambassador to Thailand ดิฉันขอเรียนเชิญดร. Angela McDonald ท่านเอกอัครราชทูตออสเตรเลียประจำประเทศไทยขึ้นบนเวทีค่ะขอเรียนเชิญค่ะสวัสดีค่ะแขกพิมิกุภูมิเกียรติทุกท่านค่ะดิฉันจะพูดภาษาอังกฤษถ้าเป็นไปได้เพราะว่าเป็นเรื่องที่สำคัญที่งานเลี้ยงนี้ค่ะ Good morning and I'll speak in English if that's okay because my Thai is not good enough for this important conversation. I'm really pleased to be here at the Stock Exchange of Thailand to help ring the bell for gender equality alongside such distinguished women. This week we're reflecting on the 2023 UN International Women's Day theme, Digital, A-double-L in English, Digital for All, Innovation and Technology for Gender Equality. We live in a digital world. Internet use is on the rise, mobile technology markets are expanding, and many jobs have a digital component. But not everyone has benefited from these digital developments. Women and girls continue to be disproportionately excluded from participating fully in our digital age. And at the same time, are subjected to technology-facilitated gender-based violence, which threatens their rights, safety, and well-being. This year, Australia will develop a new international gender equality strategy, as announced by our Minister for Foreign Affairs in February this year. And as she said, it's not only the right, it's the necessary thing to do for our stability, our prosperity, and our security. This strategy will position gender equality at the centre of Australia's foreign policy, development, economic and trade, security and humanitarian priorities and engagement. Australia's support to UN Women to engage the private sector on gender equality continues through the We Rise Together initiative. We Rise Together aims to address the structural inequalities faced by women entrepreneurs in accessing procurement markets in Thailand and Vietnam. And the initiative is just one example of Australia's commitment to gender equality and the human rights of women and girls globally and in the Indo-Pacific. As government, we all know that the private sector has a key role to play in advancing gender equality, in using its voice to draw attention to gender inequality, and looking inwards as to how its markets, systems, recruitment and procurement processes could be improved to ensure women and girls in all their diversity benefit from digital technology. Let me share just one statistic that I heard for the first time yesterday. I won't try and remember the numbers, but the image stays with me from a colleague at LinkedIn, the professional networking app, that their data has identified an incredible gap between women graduates in STEM, science, technology, engineering and maths, and those that first go into placements when they first try and find a job in the workforce. That to me is something where policy and the will of the private sector will become really important to bridge that gap. We've got the students, how do we get them into the workforces in these critical technology roles that we're going to need as a society, as a community, and to which women should have an equal right as men. So I'm really honoured to be here today. It's fantastic that the Stock Exchange is recognising this issue and playing such a critical role in bridging the gender inequality gap.
It's great to be promoting the role of the private sector in achieving gender equality. Thank you. Thank you very much, Dr. Angela McDonald. ในลำดับถัดไปค่ะขอเรียนเชิญคุณจอมขวัญคงสกุลรองเลขาธิการสำนักงานคณะกรรมการกำกับหลักทรัพย์และตลาดหลักทรัพย์ขึ้นบนเวทีค่ะสวัสดีแล้วก็ Good morning นะคะดร. Angela McDonald นะคะ Australian Ambassador to Thailand นะคะคุณซาร่านิปส์นะคะ Regional Director at Interim of UN Women Asia and the Pacific นะคะดร. รินใจชาคอนพิพัฒน์นะคะรองผู้จัดการหัวหน้าสายการตลาดนะคะตลาดหลักทรัพย์แห่งประเทศไทยนะคะแล้วก็แขกผู้มีเกียรติทุกท่านเลยนะคะเราทราบกันดีนะคะว่าเรื่องของความรับผิดชอบเรื่องของ ESG เนี่ยมันเป็นอะไรที่ภาคธุรกิจนะคะต้องให้ความสำคัญมากๆเพราะว่ามันมีผลกระทบกับทุกสิ่งทุกอย่างเลยไม่ว่าจะเป็นในเรื่องของภาพลักษณ์ชื่อเสียงนะคะหรือแม้แต่ว่าต้นทุนการประกอบการผลการดำเนินงานแล้วก็การที่ทางธุรกิจจะสามารถเติบโตอย่างยั่งยืนได้นะคะก็ต้องเรียกว่าในมิติด้านสังคมเนี่ยนะคะซึ่งก็รวมถึงเรื่องของ human rights สิทธิมนุษยชนนะคะแล้วก็เรื่องของความเท่าเทียมทางเพศเนี่ยเป็นเรื่องที่มีความสำคัญนะคะไม่แพ้เรื่อง green แล้วก็เรื่อง governance เลยนะคะทั้งในส่วนของ board diversity ซึ่งทางดร.รินใจได้เกริ่นไปแล้วนะคะการที่คณะกรรมการเนี่ยมีองค์ประกอบที่หลากหลายทั้งในเรื่องของทักษะความรู้ความสามารถคุณลักษณะเฉพาะด้านหรือแม้แต่เพศสภาพเนี่ยก็ทำให้ board ในเวลาถกแถลงกันในเรื่องต่างๆเนี่ยก็เหมือนมีมุมมองที่มันหลากหลายนะคะนำไปสู่ direction แล้วก็ solution ที่มันเรียกว่าเป็นประโยชน์นะคะกับทั้ง stakeholder ทั้งหมดนะคะแล้วก็ตัวองค์กรด้วยนะคะแล้วก็ยังสามารถทำให้การตัดสินใจได้มีประสิทธิภาพมากขึ้นด้วยนะคะอีกประเด็นหนึ่งที่ลืมซะไม่ได้ก็คือเรื่องของ gender equality นะคะการให้โอกาสอย่างเท่าเทียมนะคะไม่ว่าจะเป็นเพศสภาพไหนนะคะไม่ว่าจะเป็นกระบวนการในการรับสมัครการคัดเลือกนะคะการให้เงินเดือนโบนัสหรือแม้แต่การเลื่อนขั้นเลื่อนตำแหน่งนะคะการโปรโมทต่างๆเนี่ยถ้าเราสามารถใช้หลักคิดในเรื่องของความเสมอภาคทางเพศมาใช้เนี่ยก็จะทำให้องค์กรเนี่ยสามารถที่จะรักษาคนเก่งแล้วก็คนดีไว้กับองค์กรได้ซึ่งในที่ท้ายที่สุดก็จะทำให้องค์กรสามารถเติบโตอย่างยั่งยืนต่อไปนะคะในส่วนของสำนักงานกลต.เองถ้าพูดถึงบทบาทเนี่ยก็ต้องเรียกว่าเราบังคับใครไม่ได้นะคะแต่เราพยายามผลักดันแล้วก็สนับสนุนให้มันเกิดอีโคซิสเต็มหรือว่าระบบนิเวศที่จะทำให้ภาคธุรกิจหรืออย่างบริษัทจดทะเบียนเนี่ยเขามีความรับผิดชอบต่อESG นะคะไม่ว่าเป็นเรื่องของสังคมชุมชนสิ่งแวดล้อมนะคะซึ่งในมิติของสังคมเองจริงเราทำไปหลายๆเรื่องเลยมีมาตรการมากมายแล้วอย่างที่ช่วงต้นก็ดร.รินใจก็ได้พูดถึงเรื่องของการมีกรรมการผู้หญิงถึงเกิน 30% อะไรพวกนี้เป็นต้นอันนี้ก็เป็นมาตรการหลายอย่างที่เราพยายามช่วยๆกันผลักดันนะคะรวมถึงการส่งเสริมให้ทางบริษัทจดทะเบียนเนี่ยนำหลักคิดแนวปฏิบัติในเรื่องของความเท่าเทียมทางเพศของกรมกิจการสตรีนะคะวันนี้ทางท่านอธิบดีก็อยู่กับเราด้วยนะคะรวมถึงเว็บนะคะWomen Empowerment Principles ของทาง UN Women เนี่ยมาปรับใช้แล้วก็สร้างวัฒนธรรมองค์กรที่ส่งเสริมในเรื่องของความเสมอภาคทางเพศนะคะแล้วก็เปิดเผยในวันรีพอร์ตซึ่งเป็นรายงานประจำปีที่ผู้ลงทุนเนี่ยเขาสามารถที่จะมีข้อมูลในส่วนนี้ในการวิเคราะห์แล้วก็ตัดสินใจลงทุนได้นะคะแล้วก็เนื่องจากเดือนนี้นะคะเป็นเดือนแห่งวันสตรีสากลนะคะทางสำนักงานกลต.ก็ยินดีเป็นอย่างยิ่งนะคะที่ได้ร่วมเป็นส่วนหนึ่งของกิจกรรมนะคะ Ring the Bell for Gender Equality 2023นะคะร่วมกับทาง UN Women แล้วก็ทางตลาดหลักทรัพย์แห่งประเทศไทยด้วยนะคะเพื่อที่จะเน้นย้ำถึงบทบาทหน้าที่ของสำนักงานกลต.ในการที่จะเรียกว่าร่วมสนับสนุนแล้วก็เรื่องร่วมกันขับเคลื่อนในเรื่องของความรับผิดชอบต่อ ESG ให้กับภาคธุรกิจนะคะเพื่อให้มั่นใจว่าตลาดทุนของเราเนี่ยเป็นกลไกในการพัฒนาประเทศแล้วก็ทำให้ประเทศของเราเนี่ยสามารถที่จะบรรลุเป้าหมายการพัฒนาที่ยั่งยืนขององค์การสหประชาชาติโดยเฉพาะเป้าหมายที่5ในเรื่องของความเท่าเทียมทางเพศนะคะก็ขอบพระคุณทุกท่านมากค่ะขอบพระคุณคุณจอมขวัญคงสกุลมากค่ะ Next I would like to invite
Ms. Sarah Nipt, Regional Director UN Women, Regional Office for Asia and the Pacific. To Gisby, please welcome.Good morning, everyone, and a happy International Women's Day 2023 to all of you. I'd like to begin by extending my gratitude to our very important partners in this activity today. Dr. Rinchai Chakornpipat, Senior Executive Vice President, Head of Market Division of the Stock Exchange of Thailand. Dr. Angela MacDonald, Australian Ambassador to Thailand.And Khun Jomkwan Kongsakol, Deputy Secretary General of the Security and Exchange Commission of Thailand. Thank you all so much for your close collaboration and partnership that makes this special event possible. Esteemed guests, today we come together with around 120 stock exchanges and associated organizations across the globe to ring the bell for gender equality and to remember all of the important accomplishments of women.In recognizing the significant role of the private sector in making gender equality a reality, UN Women is really honored to be part of this important occasion and to celebrate the International Women's Day alongside the Stock Exchange of Thailand, the Securities and Exchange Commission Thailand, and the Australian government. We recognize the very significant impact that the stock exchanges can have in promoting the women's empowerment principles.These are a set of principles that provide a global blueprint for the private sector to make the workplace, marketplace, value chain, and surrounding community more gender inclusive. As of February 2023, there are around 7,600 web signatories across 153 countries. And we're very proud that in Thailand, more than 100 companies are a part of this global community.Our appreciation goes to the Stock Exchange of Thailand and the Securities and Exchange Commission for encouraging listed companies to be accountable to the WEPs, to report on their diversity objectives, and to implement policies that support gender equality in the workplace, including sharing diversity metrics such as the percentage of women on their board. This year, under the theme Innovative and Inclusive Value Chains for All,I'd like to encourage everyone in the private sector to deepen the commitment and action on one of the key WEPs commitments, which focuses on enterprise development, supply chain, and marketing practices through the promotion of supplier diversity. Closing the gender gap in the value chain can begin with collecting data so we understand what the situation of women is right now. This kind of action is crucial to tracking progress on SDG 5,and achieving the 2030 Agenda for Sustainable Development. At the moment, it's estimated that the gender gap costs the economy approximately 15% of global GDP. Collecting and analyzing gender data on relevant metrics can help individual businesses to better monitor progress and identify opportunities to change the situation.We do recognize this is a big ask and that collecting data does create additional work.But we'd like everyone to remember that where data is missing, women's work and women's presence are invisible. The data that we currently have globally suggests that women-owned businesses receive only 1% of both public and private procurement spending. To contribute to improving this situation, the We Rise Together program, supported by the Australian government through the Mekong Australia Partnership,works with stakeholders to promote supplier diversity and women's participation in the procurement chain. We envision creating an innovative ecosystem where women can lead business and can equally access and benefit from greater market opportunities here in Thailand. On this occasion, let's commit together to embrace gender equality and women's empowerment and to continue to work together to advocate for inclusivity and diversity across value chains.Thank you so much, everyone, once again, for being part of this event, and I wish you all a happy International Women's Day and great success in your work. Khap kun ka.
ขอขอบคุณท่านผู้บริหารทั้ง4ท่านมากนะคะและในอีกไม่กี่อึดใจนี้ค่ะจะเข้าสู่ช่วงพิธีสำคัญของพิธีลั่นระฆังเพื่อความเสมอภาคหรือ Ring the Bell for Gender Equality 2023นะคะซึ่งสำหรับพิธีลั่นระฆังเพื่อความเสมอภาคในครั้งนี้ค่ะเป็นการแสดงเชิงสัญลักษณ์เพื่อความเสมอภาคทั้งประเทศภายใต้ธีม Innovative and Inclusive Value Chain for Allเพื่อสร้างให้เกิดความตระหนักค่ะของภาคธุรกิจในตลาดทุนนะคะในอันที่จะมีส่วนร่วมค่ะในการขับเคลื่อนความเท่าเทียมในระบบนิเวศทางเศรษฐกิจนะคะตลอดห่วงโซ่คุณค่าค่ะและสำหรับช่วงเวลาพิเศษนะคะดิฉันขอเรียนเชิญท่านผู้บริหารขึ้นบนเวทีค่ะดร.รินใจชาครพิพัฒน์หัวหน้าสายงานการตลาดหลักทรัพย์แห่งประเทศไทยกรรมการผู้จัดการตลาดสัญญาซื้อขายล่วงหน้าประเทศไทยดร.แองเจล่าแมคโดนัลด์ออสเตรเลียนแอมบาสเดอร์ทูไทยแลนด์ดร.แองเจล่าแมคโดนัลด์ท่านเอกอัครราชทูตออสเตรเลียประจำประเทศไทยคุณจอมขวัญคงสกุลรองเลขาธิการสำนักงานคณะกรรมการกำกับหลักทรัพย์และตลาดหลักทรัพย์คุณซาร่านิฟส์ Regional Director UN Women's Regional Office for Asia and the Pacificขณะนี้นะคะถึงเวลาที่สำคัญของพิธีลั่นระฆังเพื่อความเสมอภาคหรือ Ring the Bell for Gender Equality 2023ค่ะ Let's count down together 5 4 3 2 1ขอเรียนเชิญท่านผู้บริหารทั้ง4ท่านอยู่บนเวทีก่อนนะคะ Please kindly stay on stage for photo session และในลำดับต่อไปนะคะดิฉันขอเรียนเชิญท่านวิทยากรที่เข้าร่วมงานในวันนี้นะคะแล้วก็ท่านผู้บริหารจากตลาดหลักทรัพย์แห่งประเทศไทยและสำนักงานคณะกรรมการกำกับหลักทรัพย์และตลาดหลักทรัพย์ขึ้นบนเวทีเพื่อถ่ายรูปความประทับใจร่วมกันค่ะพิธีลั่นระฆังนะคะจะขอเหมือนพักขยับขึ้นมาด้านหน้าได้นะคะในเรื่องของพิธีลั่นระฆังเพื่อความยั่งยืนเนี่ยนะคะก็ถือได้ว่าเป็นการรวมตัวกันค่ะที่แสดงให้เห็นถึงพลังนะคะในการส่งเสริมเรื่องความเสมอภาคนะคะรวมถึงในเรื่องของการผลักดันขาดการดำเนินงานที่อย่างยั่งยืนนะคะก็เนื่องจากเมื่อวานนี้ค่ะเป็นวันสตรีสากลโลกด้วยนะคะก็ดีใจค่ะที่ได้เห็นภาพความประทับใจนะคะที่ทุกฝ่ายค่ะรวมถึงองค์กรผู้นำต่างๆนะคะที่มาร่วมมือกันในวันนี้ค่ะในลำดับถัดไปนะคะดิฉันขออนุญาตเรียนเชิญท่านผู้นำองค์กรและผู้แทนองค์กรทุกท่านที่ได้รับรางวัล UN Women ปี2022นะคะหรือว่า Thailand Web Awards นะคะขึ้นถ่ายรูปร่วมกันค่ะขอเรียนเชิญค่ะอ
ขยับขึ้นมาด้านหน้านิดนึงนะคะการปฏิบัติตามหลักปฏิบัติทางธุรกิจนะคะที่คำนึงถึงเพศสภาวะค่ะถือได้ว่าเป็นส่วนสำคัญของหลักการด้านสิ่งแวดล้อมสังคมและบรรษัทพิบาลหรือที่เรารู้จักกันว่า ESG นะคะที่บริษัทต่างๆค่ะควรปฏิบัติตามเพื่อแสดงให้เห็นถึงความรับผิดชอบค่ะต่อผู้ถือหุ้นรวมถึงผู้ลงทุนนะคะขอบคุณค่ะ Thank you very much everyone oh. Okay sorry ค่ะขอเสียงปรบมือนะคะให้สำหรับความสำเร็จในวันนี้นะคะค่ะ one more picture yeah. let's smile ขอบคุณท่านผู้บริหารทุกท่านค่ะสำหรับพิธีลั่นระฆังเพื่อความเสมอภาคหรือ Ring the Bell for Gender Equality 2023ได้จบลงเป็นที่เรียบร้อยแล้วนะคะและในลำดับต่อไปค่ะจะเป็นการนำเสนอ presentation ผล rapid assessment จากทีมวิจัยป่าสาละนะคะโดยคุณพัทราพรยาบระค่ะการเก็บข้อมูล rapid assessment นะคะถือได้ว่าเป็นการเก็บข้อมูลโดยท่านผู้เชี่ยวชาญค่ะเพื่อทำความเข้าใจนะคะถึงระบบนิเวศทางเศรษฐกิจและก็ความพร้อมของประเทศค่ะในการที่จะพัฒนานโยบายค่ะและก็กิจกรรมต่างๆเพื่อสนับสนุนนะคะการสร้างเครือข่ายซัพพลายเออร์ที่หลากหลายนะคะรวมไปถึงการจัดซื้อจัดจ้างค่ะที่คำนึงถึงความเสมอภาคทางเพศนะคะดิฉันขออนุญาตเรียนเชิญคุณพัทราพรขึ้นบนเวทีค่ะค่ะสวัสดีนะคะทุกคนก่อนอื่นก็กราบเรียนสวัสดีนะคะดร.รินใจนะคะดร.แองเจล่าคุณซาร่าแล้วก็คุณจอมขวัญนะคะรวมไปถึงแขกผู้มีเกียรติทุกท่านด้วยนะคะก็ในนามทีมตัวแทนทีมวิจัยนะคะบริษัทป่าสาระจำกัดซึ่งได้รับมอบหมายจาก UN Women นะคะในการที่ลองศึกษานะคะเรื่องของ Gender Responsive Procurement นะคะ Policy แล้วก็ Programmingในไทยนะคะก็เลยอยากจะเอาผลเนี่ยมาลองแลกเปลี่ยนกันนะคะสำหรับวันนี้ก่อนอื่นนะคะก็ขออนุญาตอินโทรดักชันนิดหนึ่งป่าสาระนะคะก็เป็นบริษัทวิจัยนะคะเกี่ยวกับเรื่องของธุรกิจยั่งยืนดังนั้นแน่นอนว่า Gender Equality ก็เป็นหนึ่งในมิชชั่นด้วยเช่นกันนะคะซึ่งปกติก็เราก็ทำงานให้กับทั้งภาคเอกชนนะคะภาครัฐแล้วก็องค์กรเพื่อสังคมอยู่แล้วนะคะแล้วก็งานนี้เป็นงานที่ทำให้กับโปรเจกต์ We Rise Together นะคะซึ่งเมื่อกี้คุณซาร่าน่าจะได้เกริ่นนะคะกล่าวถึงโปรเจกต์นี้ไปบ้างแล้วก็คือเป็นโปรเจกต์ที่ต้องการที่จะสร้างนะคะอีโคซิสเต็มที่แข็งแรงขึ้นนะคะสำหรับsupplier diversity through gender responsive procurement เดี๋ยวจะมาดูความหมายกันนะคะว่ามันแปลว่าอะไรกันแน่ก็ไม่ว่าจะเป็นการสร้างอีโคซิสเต็มนะคะการ supportตัว Women Entrepreneurs นะคะการ support ทางภาครัฐแล้วก็ภาคเอกชนนะคะในการที่จะเสริมสร้างศักยภาพในฐานะที่เป็นผู้สื่อนะคะแล้วก็รวมไปถึงการสร้างตลาดซึ่งเราจะสามารถแข่งขันกันได้เท่าเทียมมากขึ้นทีนี้ถ้าพูดถึงนะคะมันจะมีคำ4คำที่เกี่ยวข้องกับวิจัยครั้งนี้ก็คือคำแรกเนี่ย MSME จริงๆก็น่าจะคุ้นเคยนะคะก็คือ SME นั่นเองที่สสว.นะคะมีนิยามอยู่แล้วไม่ว่าจะเป็นเรื่องของ size ของ business นะคะจำนวนพนักงานแต่ว่าอาจจะแยกระหว่างธุรกิจผลิตกับธุรกิจ trading และบริการ size ก็อา
อาจจะดูไม่เท่ากันนะคะก็เวลาที่พูดถึงเรื่องของ GRP เนี่ยเราจะค่อนข้างโฟกัสนะคะไปที่ตัวของธุรกิจ MSME ก็คือขนาดเล็กกลางและย่อมเป็นหลักตัวต่อมานะคะที่จะได้เห็นในวิจัยนี้นะคะก็จะเราจะเรียกว่า Women Owned Business หรือว่า WOBsหลายคนอาจจะคุ้นเคยนะคะกับการส่งเสริม Women Entrepreneurs แต่ทีนี้ถ้าจะถูกจัดนะคะว่าเป็น WOB เนี่ยก็คือ1ก็คือต้องมีผู้หญิงถือหุ้นนะคะในบริษัทมากกว่า 51% แล้วก็เขาเนี่ยจะเป็นขนาดเฉพาะ SME MSME นะคะหรือว่าถ้ามีผู้หญิงถือหุ้นไม่ถึง 51% เนี่ยก็จะดูเกณฑ์ที่2เป็นหลักก็คือว่าผู้หญิงถือหุ้นเกิน 20% มั้ยมี1ในคนที่มีอำนาจการตัดสินใจนะคะเป็นผู้หญิงหรือเปล่าแล้วก็ถ้ามีบอร์ดบริหาร 30% นะคะก็จะเป็นผู้หญิงที่นั่งอยู่ในบอร์ดนะคะอันนี้ก็จะเป็นเกณฑ์ที่เราจะคัดเลือกว่าเอ๊ะใครที่จะเป็น WOBs บ้างส่วนอีกแบบหนึ่งนะคะที่อยู่ใน GRP หรือว่าใน Gender Responsive Procurement เช่นกันนะคะก็เราเรียกว่า Gender Responsive Enterprise อันนี้จะไปโฟกัสที่นโยบายว่าบริษัทนั้นๆมีนโยบายนะคะที่สอดคล้องกับหลักการ Women's Empowerment ของ UN Women หรือเปล่าหรือว่าหลักของ ILO นะคะ International Labor นะคะ Organization Standard หรือว่าหลักอื่นๆที่เป็นสากลหรือเปล่าทีนี้การที่จะส่งเสริมนะคะธุรกิจ2ประเภทนี้ซึ่งโฟกัสไปที่การสร้างความเท่าเทียมทางเพศหรือว่าการempower นะคะผู้หญิงเนี่ยเราก็จะทำผ่านนะคะสิ่งที่เราเรียกว่า gender responsive procurement ซึ่งถือว่าเป็นธีมที่เราจะพูดกันถึงวันนี้ก็คือการที่เราเนี่ยมีการจัดซื้อจัดจ้างนะคะที่เราคำนึงถึงความเสมอภาคทางเพศเนี่ยเข้าไปด้วยหรือว่าถ้าเป็นในภาพซึ่งกว้างกว่านั้นนะคะหลายบริษัทในต่างประเทศอาจจะใช้คำนี้ก็คือ SDGRP คือดูถึงความหลากหลายดูถึง diversity ด้วยนะคะแต่ว่าก็ยังมีมุมมองของความเท่าเทียมทางเพศนะคะที่จะใช้ในการจัดซื้อจัดจ้างเช่นกันทีนี้งานที่เราทำนะคะที่จะมาแชร์วันนี้เราทำอะไรไปบ้าง1เราลองไปดูนะคะว่า stakeholder ในประเทศไทยอะค่ะมีใครที่เกี่ยวข้องกับเรื่อง GRP บ้าง2ก็ลองไปดูว่านโยบายณปัจจุบันนะคะที่เอื้อกับ GRP มีอะไรบ้างแล้วก็โปรไฟล์ของแต่ละกลุ่มของผู้มีส่วนได้ส่วนเสียเนี่ยเป็นยังไงบ้างและส่วนที่3ก็คือการทำความเข้าใจนะคะไม่ว่าจะเป็นฝั่งผู้ซื้อหรือผู้ขายว่าณปัจจุบันเนี่ยเขามีการรับรู้ถึงแนวคิดนี้ไหมมีอุปสรรคหรือมีความสนใจอย่างไรบ้างทีนี้ถามว่าทำไมเราต้องสนใจนะคะเรื่องของ WOBs รวมไปถึง ecosystem ของเรื่องนี้ก็อย่างที่คุณซาร่ากล่าวไปนะคะตอนแรกว่าถ้าเราไปดู global supply chain ทั่วโลกเนี่ยไม่ว่าจะในภาครัฐหรือภาคเอกชนซึ่งจริงๆแล้วมีขนาดบิ๊กบึ้มมากเนี่ย 11-13 trillion US dollar เนี่ยจริงๆแล้วมีแค่ 1% ของธุรกิจ WOB ธุรกิจที่มีผู้หญิงเป็นเจ้าของเนี่ยเข้าไปถึงแสดงว่าอีก 99% เนี่ยก็คือจะไม่ใช่นะคะดังนั้นก็เป็นสัดส่วนที่ถือว่าค่อนข้างน้อยมากนะคะกับอีก4ประเด็นนะคะก็คือว่า1ถ้าเราไปดูตัวเลขเนี่ยตัวเลขในประเทศไทยเนี่ยเรายังไม่มีเพราะว่านิยามเรายังไม่ชัดเจนแต่ว่าเขาคาดการณ์กันว่า 60% นะคะของ MSME นะคะในเอเชียแปซิฟิกเนี่ยเป็นผู้หญิงนะคะซึ่งก็มีบทบาทมากๆเลยในการที่จะส่งเสริมการพัฒนาเศรษฐกิจของประเทศ2ก็คือว่าพอเขาลองซูมดูเข้าไปเนี่ยปรากฏว่าเวลาที่ WOBs เนี่ยมีการทำงานเนี่ยเขาจะจ้างผู้หญิงมากกว่าธุรกิจซึ่งเจ้าของเป็นผู้ชายอยู่ที่ประมาณ 17% แล้วก็รวมไปถึงว่ารายได้ซึ่งพนักงานได้เนี่ยจากการที่ทำงานกับ WOBs เนี่ยก็จะไหลไปถึงครอบครัวนะคะในการที่ดูแลครอบครัวเนี่ยมากกว่าแล้วก็ข้อต่อมาคือ3ว่าธุรกิจประเภทนี้อาจจะมีความท้าทายที่มากกว่านะคะธุรกิจที่ผู้ชายเป็นเจ้าของไม่ว่าจะเป็นเรื่องการที่จะเข้าถึงเน็ตเวิร์คการเข้าถึงการเงินนะคะการที่จะ grow business นะคะ scale up business ของตัวเองแล้วก็สุดท้ายเนี่ยจริงๆแล้วก็อย่างที่หลายๆท่านนะคะได้กล่าวไปก็คือว่าก็เป็นเป้าหมายนึงเป็นวิธีหนึ่งเช่นกันนะคะที่เราจะ
ไปถึงเป้าของ SDG Goals นะคะหรือว่าเป้า ESG ของหลายๆบริษัทแล้วก็รวมไปถึงว่าเพิ่งเป็นวาระที่อาเซียนนะคะเพิ่งประกาศว่าเรื่อง GRP แล้วก็เรื่อง WOB เนี่ยเป็นส่วนหนึ่งของเป้าหมายที่ทั้งอาเซียนเนี่ยกำลังจะขับเคลื่อนนะคะเมื่อประมาณปลายปีที่แล้วนี้เองทีนี้ด้วยความที่เราอาจจะยังซูมไปดู WOB ไม่ได้นะคะเราก็เลยลองซูมไปดูที่ฝั่งของ MSMEs ก่อนซึ่งในประเทศไทยเนี่ย 99.5% ของธุรกิจเนี่ยถือว่าเป็นขนาด MSMEs นะคะแล้วก็สร้าง 34% นะคะของรายได้ให้กับประเทศที่สำคัญก็คือเป็นคนที่จ้างงานถึง 72% ของ headcount ในประเทศด้วยนะคะทีนี้ถ้าเราลองดูนะคะเผื่อว่าแต่ละท่านซึ่งอยู่ในที่นี้อาจจะมาจากหลายภาคส่วนนะคะจริงๆแล้วคนที่สามารถที่จะเป็น stakeholder ที่สำคัญใน GRP เนี่ยมีตั้งแต่คนขายนะคะถ้าเกิดว่าเราเป็น MSME เราก็จะถือว่าอยู่ฝั่งผู้ขายอย่างปัสสาระเองอย่างเงี้ยก็เป็น WOB แล้วก็เป็น MSME ด้วยนะคะส่วนบริษัทขนาดใหญ่นะคะก็ไม่ว่าจะเป็นบริษัทข้ามชาติหรือบริษัทไทยที่จดทะเบียนนะคะแล้วแต่ก็สามารถที่จะเป็นผู้สื่อได้ส่วนภาครัฐนี่อาจจะมีบทบาทเยอะหน่อยเพราะว่าเป็นคนกำหนดกฎหมายเป็นคนกำหนด policy เราก็เป็นผู้สื่อเช่นกันแล้วก็ที่เหลือเราจะเห็นว่ามีองค์กรที่หลากหลายมากซึ่งทำหน้าที่ซัพพอร์ตเนี่ยเราค่อนข้างจะเห็นว่าแบ่งออกเป็นได้3ด้านก็คือ1ความรู้นะคะ capacity building ต่างๆ2เรื่องของการเงินนะคะแล้วก็3เรื่องของเครือข่ายซึ่งก็มีตั้งแต่หอการค้านะคะสถานทูตหรืออีกหลายๆองค์กรเลยที่มีส่วนร่วมในเรื่องนี้ทีนี้สิ่งที่เราเจอนะคะจากการเก็บข้อมูลการเก็บข้อมูลเนี่ยจะเป็น desk research ในช่วงแรกนะคะแล้วก็สัมภาษณ์เชิงลึกนะคะกับตัวแทนขององค์กรจากภาครัฐแล้วก็ตัวแทนจากบริษัทขนาดใหญ่ส่วน MSMEs นะคะซึ่งก้อนใหญ่ๆเลยที่ได้คุยเนี่ยจะเป็น WOBs นะคะก็มีโอกาสที่ได้คุยนะคะสัมภาษณ์แล้วก็ไปรวมไปถึงการเก็บแบบสอบถามจากพวกเขาด้วยสิ่งที่เราพบนะคะเป็นย่อๆนะคะก็จากภาครัฐเนี่ยจริงๆแล้วเราเริ่มมองเห็นนะคะว่ามีการขยับเข้าสู่เรื่องของ gender responsive procurement เพราะว่ามี8องค์กรภาครัฐซึ่งถือว่าเป็นผู้นำร่องนะคะในการที่จะใช้การวางงบประมาณประจำปีเนี่ยโดยใช้หลักของความเสมอภาคทางเพศหรือว่าเราเรียกว่า gender responsive budgeting นะคะซึ่งก็เริ่มไปเมื่อปี2021แล้วก็ขณะนี้นะคะที่เรากำลังคุยกันอยู่ในห้องนี้เนี่ยจริงๆแล้วสสว.ก็มีการที่เริ่มนะคะในการที่จะนิยามนะคะ WOBs ในภาคภาษาไทยให้มีความชัดเจนขึ้นนะคะเพราะว่านิยามที่เราโชว์เนี่ยจะเป็นนิยามนานาชาตินะคะจากIFC นะคะเป็นหลักแต่ว่าของไทยเนี่ยจะมีลักษณะหน้าตายังไงก็อยู่ในระหว่างที่กำลังร่างแล้วก็ทำประชาพิจารณ์เพื่อทำความเข้าใจนะคะแล้วก็ดูนีดของผู้มีส่วนได้ส่วนเสียรวมไปถึงนะคะจากที่เราได้ไปคุยเนี่ยเราเริ่มมองเห็นว่าจริงๆแล้วภาครัฐนะคะก็สามารถมองเห็นช่องทางนะคะที่จะเพิ่มนะคะเงื่อนไขเนี้ยเข้าไปใน MOU ที่เขาจัดซื้อจัดจ้างกับ SME ก็คือมีเรื่องของความเสมอภาคทางเพศเข้าไปอันนี้คือสามารถทำได้เลยเช่นกันส่วน indirect support อันนี้เป็น support ที่มีให้ SME อยู่แล้วแต่อาจจะไม่ได้เจาะจงว่าจะต้องเป็นผู้บริหารหรือว่าเจ้าของที่เป็นผู้หญิงนะคะก็คือว่าเมื่อปี2020เนี่ยภาครัฐก็มีการเอื้อนะคะให้ SME เนี่ยค่ะสามารถเข้าจัดซื้อจัดจ้างเพราะว่าในแต่ละองค์กรรัฐเนี่ย 30% จะถูกกำหนดนะคะบัดเจ็ตว่าให้มีการซื้อของหรือบริการเนี่ยจาก SME อยู่แล้วแต่ว่าต้องเป็น SME ที่เข้าไปลิสต์อยู่ในระบบของรัฐรวมไปถึงว่าถ้าเป็นวิสาหกิจเพื่อสังคมก็สามารถที่จะซื้อขายกับรัฐได้โดยที่ไม่ต้องประมูลหรือแข่งขันนะคะถ้ามีเงื่อนไขตรงนั้นเปิดอยู่คนที่จดทะเบียนตรงนั้นอยู่แล้วก็จะมีได้รับสิทธิ์ตรงนี้ส่วน large enterprise นะคะเท่าที่คุยมาเนี่ยเท่าที่เห็นจะยังค่อนข้างจำกัดอยู่ในบริษัทข้ามชาตินะคะเพราะว่าเป็น initiative ที่บริษัทข้ามชาติเนี่ยอาจจะทำมาแล้วเป็น10ปีนะคะในหลายๆประเทศรวมไปถึงว่าพอมีสาขาในไทยมีออฟฟิศในไทยก็เป็นนโยบายที่ต้องทำเช่นกันเราก็ไม่ได้ทำแค่งั้นเราทำแต่ว่าเขาจะมีนโยบายนะคะมีบัดเจ็ตเฉพาะนะคะมีทาร์เก็ตมีการรายงานแล้วที่สำคัญคือผูกกับ
KPI ของผู้บริหารรวมไปถึงฝ่าย procurement ด้วยว่าจะต้องมีการจัดซื้อจัดจ้างนะคะที่มีความเสมอภาคประมาณเท่าไหร่แต่ว่าบริษัทไทยที่เริ่มคุยเราเริ่มมองเห็นแนวโน้มที่ดีนะคะว่าหลายบริษัทเริ่มมีการทำวิจัยภายในแล้วก็ลองเอา data suppliers ของเขาเนี่ยค่ะมาแยกดูว่าจริงๆแล้วเรามีคนที่เป็น WOB อยู่ประมาณเท่าไหร่เขามีความต้องการอย่างไรบ้างนะคะก่อนที่จะดูว่าเรื่องของ GRP เนี่ยเป็นเรื่องที่พร้อมที่จะเดินต่อหรือยังก็มีการเริ่ม study แล้วแต่ว่าเท่าที่ลองดูนะคะจริงๆแล้วมันมี indirect support อยู่ก็คือว่า CSR โปรแกรมหลายๆที่เนี่ยเน้นไปเรื่องของการ support ผู้ประกอบการหญิงอยู่แล้วหรือว่าหลายๆบริษัทนะคะที่ procurement เนี่ย support SME supplier ของตัวเองอยู่แล้วมีการ capacity training หลายบริษัทมีการเชื่อมโยงตัว supplier เข้ากับธนาคารเพื่อที่จะได้เงินกู้ดอกเบี้ยต่ำดังนั้นเนี่ยถ้าช่องของ WOB เปิดเนี่ยก็สามารถที่จะได้ benefit หรือว่าทำงานในลักษณะเดียวกันบนพื้นฐานเดียวกันได้เลยแล้วที่สำคัญก็คือหลายบริษัทนะคะก็ส่วนใหญ่เลยในตลาดหลักทรัพย์เนี่ยก็มีเรื่องของ ESG framework ที่เน้นเรื่อง gender equality อยู่แล้วทีนี้พอลองมาดูฝั่ง MSME บ้างนะคะฝั่งคนตัวเล็กๆบ้างเราก็พบว่าที่เราลองไปคุยเนี่ยจริงๆแล้วแม้ว่าจะไม่มีนโยบายเขียนไว้นะคะเกี่ยวกับเรื่องความเสมอภาคทางเพศแต่หลายบริษัทก็ทำอยู่นะคะกับเรื่องของพนักงานเรื่องของผลิตภัณฑ์หรือบริการของเขาหรือทำงานกับซัพพลายเชนถึงตัวซัพพลายเออร์เนี่ยเป็นผู้หญิงหรืออาจจะเป็นคนที่เป็นกลุ่มเปราะบางนะคะอันนี้ก็จะเห็น practice ในหลายๆบริษัทแต่ว่าพอถามว่าอุปสรรคณปัจจุบันของ MSME นะคะคืออะไรก็หลายบริษัทนะคะยังมี side effect มาจากโควิดนะคะอาจจะต้องลดสาขาจะต้องลดจำนวนพนักงานมีเรื่องของคนมีเรื่องของถ้าเป็น SE social enterprise คนก็ยังงงอยู่ว่าคืออะไรทำงานยังไงนะคะแล้วก็การเข้าถึงแหล่งทุนก็เป็นปัญหานะคะ ability ในการ scale up องค์ความรู้อื่นแต่ทีนี้พอลองถามเขาไปว่าถ้าในฐานะซึ่งเขาเป็นผู้ประกอบการผู้หญิงล่ะปัญหาที่เจอคืออะไรก็ยังมีเกี่ยวกับคล้ายๆงานของต่างประเทศก็คือว่ามีเรื่องของการที่จะเข้าไปเน็ตเวิร์กแน่นอนผู้หญิงไม่ได้สบายใจในการที่จะต้องไปตีกอล์ฟหรือไปสังสรรค์นอกเวลางานนะคะหลายคนมีแผนที่จะสเกลบริษัทแต่พอเป็นคุณแม่ก็ต้องเบรกเอาไว้ก่อนนะคะหรือว่ามีสเตอริโอไทป์หลายแบบเกี่ยวกับผู้ประกอบการหญิงยังมีเรื่องของการเหยียดเพศอยู่นะคะถ้าเกิดว่าต้องเข้าไปพิชงานเข้าไปในบอร์ดรูมยังมีเรื่องของการเหยียดเรื่องอายุเท่านี้เป็นผู้บริหารได้ยังไงอะไรอย่างเงี้ยนะคะก็ยังมีอยู่แล้วก็ถ้าจะต้องพิจารณาผลิตภัณฑ์หรือบริการที่ออกแบบเพื่อผู้หญิงเนี่ยบางทีก็จะยังมีประเด็นอยู่ว่าถ้าผู้บริหารเป็นผู้ชายหมดก็อาจจะไม่เข้าใจว่าเอ๊ะนี้ตรงนี้คืออะไรกันแน่นะคะนี่ก็เป็นเสียงที่สะท้อนมาถามว่าเขาที่ผ่านมาเขาปรับตัวยังไงนะคะสำหรับการอยู่รอดของเขาก็หลายคนหันมาหาออนไลน์แพลตฟอร์มเข้าร่วมโปรแกรมนะคะ capacity building ของรัฐของเอกชนนะคะแล้วก็รวมไปถึงโปรแกรมต่างๆอีกมากมายนะคะซึ่งส่วนใหญ่ที่ตอบเนี่ยจะได้รับ support จากรัฐเป็นหลักนะคะอันต่อมาก็คือว่าหลายบริษัทอาจจะสงสัยว่าเอ๊ะถ้าจะ support MSME skill ที่เขาอยากได้คืออะไรที่เขาตอบมาโด่งนำโด่งอะไรก็จะเป็นเรื่องของการตลาดการตลาดในที่นี้ไม่ใช่แค่การสื่อสารนะคะแต่เป็นการตั้งแต่การสรรหาว่าตลาดของเราอยู่ที่ไหน target ของเราเป็นใครเราจะเข้าถึงเขาได้ยังไงไปจนถึง pricing 4P 7P ตรงนั้นเลยแล้วก็การที่จะเข้าหาแหล่งทุนนะคะรวมไปถึง product แล้วก็ service development อันนี้ก็จะเป็น top 3 อยู่นะคะทีนี้พอดูว่าเขามีประสบการณ์ไหมนะคะที่เขาจะพร้อมที่จะเข้าสู่ระบบ procurement เนี่ยอย่างหนึ่งซึ่งพอมองเห็นนะคะเกี่ยวกับลักษณะของระบบ procurement เนี่ยของรัฐเนี่ยเขาถือว่าเป็นโอกาสที่ดีแล้วก็เป็นเครดิตที่ดีมากนะคะเพราะว่ารัฐแน่นอนมีความมั่นคงมากๆนะคะดังนั้นเนี่ย อยากจะเข้าถึงแล้วก็รู้สึกว่าเรื่องโปรแกรมของ SMEGP เนี่ยก็สามารถที่ทำให้เขาเข้าถึงได้ง่ายขึ้นนะคะเป็นประตูพิเศษที่เปิดสำหรับ SME แต่ว่าด้วยกฎหมายด้วยความคอมเพล็กซ์ของกระบวนการนะคะรวมไปถึงว่าอาจจะยังไม่ได้มีไครทีเรียเกี่ยวกับเรื่องของความเสมอภาคทางเพศเนี่ย
ันนี้ก็จะยังเป็นข้อจำกัดอยู่ของฝั่งรัฐส่วนฝั่งของคอร์เปอเรทใหญ่นะคะก็กฎเกณฑ์เนี่ยขึ้นอยู่กับบริษัทเองเลยแล้วก็ตัว SME เนี่ยค่อนข้างมองว่าเฟรนด์ลี่กว่าฝั่งรัฐแต่ว่าก็จะต้องผ่านมาตรฐานใช่ไหมคะมาตรฐานความยั่งยืน Code of Conduct ต่างๆที่จะเข้าไปแข่งขันหลายที่ก็อาจจะมีกระบวนการเอกสารซึ่งซับซ้อนเช่นกันนะคะแต่ว่าก็เริ่มมีประตูนะคะที่เปิดสำหรับเรื่องความเสมอภาคทางเพศแล้วโดยเฉพาะในบริษัทข้ามชาติทีนี้พอลองมาดูนะคะประสบการณ์ของเขานะคะในการที่เข้าสู่ Procurement เนี่ยปรากฏว่ามันค่อนข้างน่าเสียดายที่ประมาณสัก300กว่าแห่งเนี่ยมีแค่ประมาณ 14% เท่านั้นเองที่ลงทะเบียนแล้วกับระบบจัดซื้อจัดจ้างรัฐนะคะดังนั้นถ้าใครที่เป็น MSME แต่ยังไม่ได้ลงทะเบียนเนี่ยเราก็อาจจะเข้าไปซื้อขายกับรัฐได้ยากหน่อยเพราะว่าเขาบังคับว่าเราต้องไปลงทะเบียนก่อนดังนั้นเนี่ยก็แสดงให้เห็นว่าอาจจะยังไม่ทราบเท่าไหร่นะคะว่ามีช่องทางนี้อยู่ถ้าเป็นคนที่เคยเข้าของรัฐเนี่ยเราจะเห็นว่าประมาณ 71% ก็ยังไม่เคยที่เข้าไปแข่งนะคะถ้าเข้าไปเนี่ยก็จะชนะนะคะหรือว่าได้บิดดิ้งเนี่ยประมาณ 20% แต่ก็จะเจอความยุ่งยากทางด้านเอกสารนะคะส่วนคนที่เข้าไปแข่งเราไม่ได้เนี่ยเขาก็จะบอกว่าสงสัยผลิตภัณฑ์หรือบริการน่าจะยังไม่ได้มาตรฐานแล้วก็แข่งเรื่องราคาไม่ได้สำหรับบริษัทขนาดใหญ่นะคะก็ 77% ยังไม่เคยแข่งแต่น่าสนใจว่าถ้าใครเคยเข้าแข่งโอกาสจะได้จะสูงกว่าของรัฐนะคะก็แต่ว่าก็จะยังมีเสียงบ่นว่าเครดิตเทอมอาจจะยาวนะคะเรื่องด็อกิวเมนต์อาจจะยุ่งยากแล้วก็เรื่องสแตนดาร์ดเนี่ยแหละที่อาจจะยากหน่อยสำหรับ MSME ส่วนกลุ่มที่ไม่ได้เนี่ยคิดว่าตัวเองน่าจะยังไม่ได้มาตรฐานเพียงพอนะคะในการที่จะสร้างผลิตภัณฑ์หรือบริการที่ได้ตามที่บริษัทขนาดใหญ่ต้องการแล้วก็รวมไปถึงแข่งเรื่องราคาไม่ได้แล้วก็มีประเด็นที่อาจจะต่างก็คือ business experience อาจจะยังไม่ได้มีประสบการณ์พอนะคะในการที่จะเข้าใจว่าการเข้าไปแข่งในระบบของบริษัทขนาดใหญ่เนี่ยต้องใช้อะไรบ้างแต่ทีนี้พอลองถามเขาว่าเขาสนใจไหมถ้าเกิดว่าไม่ว่าภาครัฐหรือภาคเอกชนของไทยเนี่ยจะทำงานเกี่ยวกับเรื่อง GRP ขึ้นมาจริงๆเขาก็93% นะคะก็ agree นะคะเห็นด้วยหรือว่าเห็นด้วยอย่างยิ่งถ้าเขาจะต้องเปลี่ยนปรับนโยบายของเขาให้มีความเสมอภาคทางเพศขึ้นเพื่อที่จะเข้าสู่กระบวนการ GRP นี้ได้นะคะแล้วก็ถ้าฝั่งทางนู้นนะคะเขาก็มองเห็นแหละว่า GRP เนี่ยมันมีประโยชน์มากกว่าแค่กับตัวเขาแต่ว่าเป็นการสร้างความเสมอภาคทางเพศทำให้เราแข่งขันได้มากขึ้นนะคะมีโอกาสที่จะจ้างงานแรงงานหญิงมากขึ้นแต่ถ้าข้อสุดท้ายเองเนี่ยก็หลายคนก็ยังมองว่า GRP เป็นเรื่องที่ใหม่มากนะอาจจะต้องสื่อสารนะคะตอนที่ทำวิจัยนี้ก็แทบจะต้องอ่านนิยามให้ฟังว่ามันคืออะไรนะคะแล้วยังไงหลายคนก็อ้าวฉันเป็น WOB เหรอฉันก็ไม่เคยรู้มาก่อนอย่างนี้เป็นต้นนะคะก็สุดท้ายแล้วค่ะ recommendation นะคะถ้าท่านไหนที่อยู่ในบทบาทใดนะคะสนใจว่าเราจะมีส่วนร่วมกับ GRP ได้ยังไงนะคะฝั่งรัฐเองเนี่ยค่ะก็อาจจะต้องรอนิยามนะคะอย่างแรกซึ่งคิดว่าก็น่าจะไม่นานเกินรอนะคะที่จะกำหนดนะคะเกี่ยวกับตัวนิยามเพื่อที่จะสามารถให้ภาคเอกชนหรือภาครัฐเองเนี่ยนำไปใช้ต่อได้แล้วก็สามารถที่ประเทศที่ในประเทศเนี่ยเราจะมีข้อมูล MSME ที่แยกนะคะว่าระหว่างผู้ประกอบการหญิงกับผู้ประกอบการชายนะคะจริงๆแล้วมันมีสัดส่วนอยู่เท่าไหร่เท่าที่ปัสสาระทำ300 sample เนี่ยของเราก็อยู่ที่มัน60กว่าๆนะคะก็ใกล้ๆเคียงกับของต่างประเทศเช่นกันแล้วก็อาจจะต้องมี strategy โดยรวมนะคะเพราะยังไงการจัดซื้อจัดจ้างรัฐก็ยังขึ้นอยู่กับกรมบัญชีกลางเป็นหลักแล้วก็เรื่อง barriers ต่างๆนะคะที่เล่าให้ฟังอาจจะด้วยความที่ MSME นโยบายต่างๆก็จะไม่ค่อยมีนะคะแล้วก็รวมถึงทรัพยากรด้วยก็อาจจะต้องมีการทำ capacity building นะคะรวมไปถึงการ set target แล้วก็รายงานนะคะให้เห็นภาพชัดเจนส่วนสำหรับบริษัทขนาดใหญ่นะคะก็เรื่องนี้เป็นเรื่องใหม่แม้ว่า ESG เนี่ยจะเป็นสิ่งที่คุ้นเคยนะคะ Gender Equality เป็นสิ่งที่เราคุ้นเคยแต่ก็อาจจะต้องมีการพูดคุยกันการสร้างความตระหนักรู้นะคะในองค์กรว่าทำไม GRP ถึงมีส่วนสำคัญถึงมีส่วนที่ช่วยสร้างความเสมอภาคได้เช่นกันแล้วก็สร้างโอกาสทางการตลาดนะคะซึ่งถ้าในมุมของ
คณะวิจัยเนี่ยมองว่าไม่แทบจะไม่จำเป็นต้องสร้างอินฟราสตรักเจอร์ใหม่เลยเพราะว่าหลายๆบริษัททำงานกับ MSME อยู่แล้วเพียงแต่ว่าถ้ามีแทร็กเพิ่มขึ้นมาในเรื่องของความเสมอภาคทางเพศเนี่ยก็สามารถที่จะแอพพลายตรงนั้นได้เช่นกันอาจจะต้องมีการลองไปทำกันบ้านนะคะก็คือแยกดูว่าที่เรามีซัพพลายเออร์อยู่จริงๆมีผู้ประกอบการหญิงมากน้อยแค่ไหนนะคะแล้วก็รวมไปถึงเรื่องของทาร์เก็ตนะคะมีโพลิซีที่ชัดเจนแล้วก็ปัจจัยสุดท้ายเลยเนี่ยจริงๆแล้ว practice นะคะเรื่องของ GRP จากบริษัทข้ามชาติหรือว่าบริษัทไทยที่กำลังเริ่มนะคะเริ่มเดินออกตัวไปแล้วเนี่ยถ้าเกิดว่ามีการแลกเปลี่ยนมีการทำ case study หรือมีการเรียนรู้จากกันได้เนี่ยก็จะทำให้เราเข้าใจถึงวิธีที่จะไปแล้วก็อุปสรรคได้ดีขึ้นก็วันนี้ก็ขอบคุณมากนะคะที่ให้โอกาสมานำเสนอก็หวังว่าเรื่องของ GRP จะมีประโยชน์กับแต่ละองค์กรในอนาคตต่อไปค่ะขอขอบคุณคุณพัทราพรนะคะจากทีมวิจัยป่าสาระมากค่ะและในลำดับต่อไปค่ะจะเป็นการเสวนานะคะในหัวข้อนวัตกรรมเพื่อ supply chain ที่หลากหลายและยั่งยืนค่ะหรือ diverse and inclusive supply chain as a transformative innovation to sustainability ดิฉันขออนุญาตเรียนเชิญท่านวิทยากรดังนี้ค่ะคุณจินตนาจันบำรุงอธิบดีกรมกิจการสตรีและสถาบันครอบครัวกระทรวงการพัฒนาสังคมและความมั่นคงมนุษย์ดร.วิมลการโกสุมาศรองผู้อำนวยการสำนักงานส่งเสริมวิสาหกิจขนาดกลางและขนาดย่อมดร.กฤตภากาบุญเฟื่องรองผู้อำนวยการด้านระบบนวัตกรรมสำนักงานนวัตกรรมแห่งชาติดร.วิไรรัตน์เจริญรุ่งเรืองแอสโซซิเอทไดเรคเตอร์ส่วนความยั่งยืนบริษัทสยามแมคโครจำกัดมหาชนคุณสิริพรราธีสำนักงาน UN Women ประจำภาคพื้นเอเชียและแปซิฟิกและผู้ดำเนินรายการของเราค่ะคุณวินิตากุลตังวัฒนาผู้อำนวยการส่งเสริมความยั่งยืนสำนักงานคณะกรรมการกำกับหลักทรัพย์และตลาดหลักทรัพย์ขึ้นบนเวทีค่ะขออนุญาตเรียนเชิญค่ะก็ขอสวัสดีทุกท่านอีกครั้งนะคะแล้วก็ขอสวัสดีท่านผู้มีเกียรติที่อยู่ในห้องนี้แล้วก็ที่รับชมผ่านทางออนไลน์นะคะวันนี้ก็เราได้รับเกียรติจากผู้ทรงคุณวุฒิทั้ง5ท่านเลยนะคะทีนี้ก็ขออนุญาตเริ่มด้วยคำถามที่ขอให้แต่ละท่านเนี่ยค่ะตอบคำถามเดียวกันหมดนะคะก็ขออนุญาตเริ่มจากท่านอธิบดีก่อนนะคะก็สำหรับคำถามสำหรับช่วงนี้ค่ะก็อยากให้แต่ละท่านนะคะช่วยแบ่งปันหรือเล่าให้ฟังเกี่ยวกับเรื่องนโยบายหรือโครงการหรือกิจกรรมที่องค์กรท่านนะคะได้ช่วยส่งเสริมผู้ประกอบการสตรีเมื่อกี้เรามีคำว่า WOB และ MSME ซึ่งจริงๆเราก็ยังอาจจะต้องรอนิยามที่ชัดเจนนะคะแต่ทั้งหมดก็คือผู้ประกอบการหญิงของเรานี่แหละค่ะเพื่อสร้างโอกาสให้เขาสามารถเข้าถึงโอกาสทางการตลาดนะคะแล้วก็ส่งเสริมคนเหล่านี้ค่ะในระบบนิเวศทางเศรษฐกิจของเราแล้วก็ตอบโจทย์ของpanel section ในวันนี้นะคะว่านวัตกรรมของ supply chain ที่หลากหลายและยั่งยืนขออนุญาตเริ่มที่ท่านอธิบดีค่ะได้เลยไหมคะค่ะก็สวัสดีนะคะทุกท่านท่านผู้มีเกียรติในห้องประชุมแห่งนี้นะคะและในระบบ Zoom ทุกท่านนะคะก็ก่อนอื่นก็ต้องขอแสดงความยินดีนะคะแล้วก็ต้องขอบคุณนะคะทางตลาดหลักทรัพย์แล้วก็กรต.แล้วก็ UN Women นะคะแล้วก็ส่วนทั้งรวมทั้งสถานทูตออสเตรเลียนะคะที่จัดกิจกรรมดีๆวันนี้ขึ้นนะคะแล้วฉันเชื่อว่ากิจกรรมวันนี้นะคะก็จะมีส่วนสำคัญนะคะในการที่จะสร้างความตระหนักรู้แล้วก็สร้างการเปลี่ยนแปลงนะคะในเรื่องของความเท่าเทียมระหว่างเพศนะคะส่วนในของกรมกิจการสตรีและสถาบันครอบครัวนะคะกระทรวงการพัฒนาสังคมและความมั่นคงของมนุษย์เนี่ยอยากนำเรียนว่าเราเป็นองค์กรนะคะเป็นหน่วยงานหลักนะคะในการประสานงานกลางระดับชาตินะคะในเรื่องของส่งเสริมศักยภาพสตรีคุ้มครองสิทธิสตรีแล้วก็ส่งเสริมความเสมอภาคระหว่างเพศนะคะเพราะนั้นเนี่ยการทำงานเราเนี่ยก็ประสานกับภาคีเครือข่ายนะคะทั้งในระดับต่างประเทศและในประเทศนะคะเพื่อจะส่งเสริมให้มีความเท่าเทียมระหว่างเพศนะคะการพัฒนาศักยภาพในทุก
มิตินะคะซึ่งการทำงานเนี่ยก็ในทั้งในเชิงนโยบายนะคะก็จริงๆแล้วในเชิงนโยบายมีความสำคัญนะคะเพราะมันจะสร้างการเปลี่ยนแปลงในระดับแมคโครนะคะเพราะนั้นเนี่ยในส่วนของนโยบายต่างๆอย่างที่เมื่อกี้มีการพูดถึงเรื่องของการจัดซื้อจัดจ้างนะคะหรือเรื่องของนโยบายหรือทำงานภาครัฐเนี่ยเพราะนั้นเนี่ยเรามองว่าเรื่องนโยบายเป็นส่วนที่สำคัญนะคะเราก็พยายามผลักดันต่างๆในเชิงนโยบายเช่นการออกกฎหมายนะคะอย่างเช่นกฎหมายความเท่าเทียมระหว่างเพศปี2558อันนี้ก็เป็นตัวสำคัญนะคะที่จะสร้างการเปลี่ยนแปลงแล้วก็ผู้ที่อาจจะถูกเลือกปฏิบัติด้วยเหตุแห่งเพศอันนี้เราก็จะได้มีการชดเชยเยียวยามีการส่งเสริมนะคะหรือมาตรการต่างๆอย่างเช่นในเรื่องของการลาคลอดของข้าราชการหญิงเนี่ยเดิม90วันเอกชน98และเราก็มีการเสนอนะคะหรือในเรื่องของที่มีออกล่าสุดนะคะในเรื่องของการจัดทำงบประมาณโดยคำนึงถึงมิติเพศภาวะหรือ GRB เนี่ยนะคะที่เรารู้จักกันอันนี้สำคัญนะคะเพราะว่าไม่ว่าภาคเอกชนภาคธุรกิจนะคะหรือตลาดหลักทรัพย์หรือบริษัทต่างๆเนี่ยนะคะตรงนี้เองเนี่ยคิดว่าเป็นเครื่องมือสำคัญเลยนะคะที่จะสร้างการเปลี่ยนแปลงนะคะในเรื่องของความเท่าเทียมระหว่างเพศหรือเสริมพลังของผู้หญิงนะคะเพราะนั้นเนี่ยในเชิงของนโยบายนะคะที่เรามีกลไกนะคะระดับชาติที่จะผลักดันเนี่ยนะมีคณะกรรมการนะคะในระดับชาติด้วยเพราะนั้นตรงนี้เองนโยบายต่างๆเนี่ยแม้แต่เรื่องนี้นะคะที่เราคุยกันเมื่อกี้เนี่ยนะคะที่ได้นำเสนอเนี่ยคิดว่าก็สามารถผลักดันในสู่ของนโยบายได้นะคะเพราะเมื่อเป็นมติครม.หรือเป็นกฎหมายอันนี้มันจะสร้างการเปลี่ยนแปลงที่ยิ่งใหญ่ได้นะคะส่วนอีกประเด็นหนึ่งนะคะในเรื่องของในระดับพื้นที่เมื่อกี้พูดเชิงนโยบายแล้วพอในระดับพื้นที่เนี่ยเราก็จะมีในส่วนของการขับเคลื่อนในระดับพื้นที่อย่างเช่นในเรื่องของสตาร์ทอัพของสตรีเองหรือในเรื่องของผู้ประกอบการนะคะโดยเฉพาะสตรีที่อาจจะเป็นกลุ่มเปราะบางหรือผู้ด้อยโอกาสเนี่ยเรามีการส่งเสริมการฝึกอาชีพนะคะส่งเสริมวิชาชีพต่างๆนะคะทั้งระบบออนไลน์แล้วก็ออนไซต์อันเนี้ยแล้วก็นอกจากนั้นก็ในเรื่องของเข้าถึงเทคโนโลยีซึ่งเป็นประเด็นสำคัญนะคะซึ่งอย่างวันสตรีสากลปีนี้นะคะเราก็เสริมพลังสตรีได้เด็กผู้หญิงนะคะสร้างสรรค์นวัตกรรมและเทคโนโลยีสู่ความเสมอภาคระหว่างเพศเพราะนั้นเนี่ยเป็นประเด็นที่มีความสำคัญอย่างยิ่งนะคะที่จะสามารถทำยังไงให้ผู้หญิงเนี่ยได้เข้าถึงเทคโนโลยีต่างๆนะคะเพื่อนำมาพัฒนาคุณภาพชีวิตของตัวเองนะคะทั้งเชิงเศรษฐกิจสังคมแล้วก็ในเรื่องของการเมืองด้วยนะคะอันนี้ก็เป็นงานที่ทำนะคะทั้งในเชิงนโยบายและปฏิบัติแล้วก็พยายามผลักดันให้ผู้หญิงเนี่ยเข้าไปเป็นผู้ประกอบการอันนี้นะคะส่วนทีนี้ถ้าเรามองถึงว่าเอ๊ะแล้วถ้ามองถึงในอนาคตล่ะนะคะในอนาคตล่ะการส่งเสริมความเท่าเทียมระหว่างเพศหรือการพัฒนาศักยภาพสตรีควรจะไปทางไหนนะคะซึ่งจะให้สร้างการเปลี่ยนแปลงนะคะบอก UN บอกว่าอีก300ปีใช่ไหมคะถึงจะมีความเท่าเทียมนะคะแต่เมื่อวานนี้เราทางท่านรัฐมนตรีก็พูดว่าประเทศไทยเนี่ยเราจะเร็วกว่า3เท่านะคะเพราะว่าเราคิดว่าเร็วกว่า3เท่าเนี่ยมันก็ต้องเกิดจากพวกเราทุกคนนะคะไม่ใช่เกิดจากหน่วยงานใดหรือภาคส่วนใดภาคส่วนหนึ่งนะคะเพราะนั้นเนี่ยเราก็มีกรอบแผนนะคะใน5ปีนะคะ5ปีข้างหน้า66ถึง70เนี่ยนะคะที่เราอยากเห็นสังคมไทยเป็นยังไงคะอยากเห็นสังคมไทยนะคะตระหนักแล้วมีความเข้าใจเรื่องความเท่าเทียมระหว่างเพศนะคะโดยสตรีนะคะและเด็กผู้หญิงเนี่ยนะคะได้รับการปฏิบัติที่เป็นธรรมนะคะสามารถดำรงชีวิตอยู่ในสังคมได้อย่างปลอดภัยนะคะปราศจากความรุนแรงทุกรูปแบบนะคะแล้วก็ได้รับโอกาสนะคะโอกาสนี่เป็นสิ่งสำคัญของทุกคนนะคะไม่ว่าเพศใดโอกาสนี่คือสิ่งสำคัญมากได้รับโอกาสในการเข้าในการพัฒนาศักยภาพของตนเองอย่างเต็มศักยภาพนะความสามารถนะคะได้โอกาสนะคะและที่สำคัญก็คือมีบทบาทนำในพื้นที่สาธารณะอันนี้นะคะเพราะว่ามันจะเป็นสร้างการเปลี่ยนแปลงในทุกมิตินะคะอันนี้ก็คือสิ่งที่นะคะแผนแล้วก็เราก็ทำในร่วมของคือแผนนี่ไม่ใช่เฉพาะกรมกิจการสตรีและสถาบันครอบครัวทำนะคะเป็นแผนที่ทุกหน่วยงานนะคะที่มีบทบาทนะคะที่จะต้องขับเคลื่อนไปด้วยกันนะคะและการทำงานนะคะไม่ใช่ทำภาคส่วนราชการทุกภาคส่วนนะคะสิ่งสำคัญคือประชาชนภาคประชาสังคมเราจะทำยังไงให้ภาคประชาสังคมได้ตระหนักเหมือนกันถ้าเราทำกันอยู่แค่นี้นะคะ300ปีก็คงไม่มีความเท่าเทียมนะคะเพราะนั้นเนี่ยเราก็มีเสาหลักนะคะไอ้บอกการที่เราจะไปถึงเป้าหมายที่นำเรียนเมื่อกี้นี่นะคะสู่ความเท่าเทียมระหว่างเพศเนี่ยนะคะมันมีเสาหลักอยู่6เสานะคะ6เสาแรกนะคะที่พูดถึงการพัฒนานะคะทุนมนุษย์สตรีนะคะโดยเฉพาะในเรื่องเทคโนโลยีสเต็มเนี่ยนะคะท่านทราบไหมคะขณะนี้การเรียนนะคะเด็กผู้หญิงเนี่ยนะคะผู้หญิงกับผู้ชายเนี่ยผู้ชายเนี่ย 54% ผู้หญิงที่เรียนสเต็มนะคะ 45% ส่วนทางกันเราก็มีแผนว่าทำยังไงจะเพิ่มขึ้นทุกปี 10% หรือสตาร์ทอัพนะคะขณะนี้สตาร์ทอัพสตรีเนี่ย 18% เราเป้าหมายทำยังไง 30%นะะเพราะนั้นเนี่ยการที่วางเป้าหมายที่ท้าทายเนี่ยนะคะให้พัฒนาทุนมนุษย์เนี่ยของผู้หญิงเนี่ย
ในทุกมิตินะคะทั้งเรื่องโดยเฉพาะเรื่องเทคโนโลยีเนี่ยมันจะเป็นส่วนสำคัญที่เขาสามารถจะก้าวนะคะในการที่คุณภาพพัฒนาคุณภาพชีวิตของเขานะคะอันนี้เสาหลักที่หนึ่งนะคะส่วนเสาหลักที่สองก็มีความสำคัญเช่นกันเรื่องกระจัดความรุนแรงนะคะเราจะเห็นข่าวทุกวันนี้นะคะคนที่ถูกความรุนแรงนะคะเขาบอกว่า1ใน3ของสตรีทั่วโลกนะเคยถูกกระทำในเรื่องของความรุนแรงนะคะหรือว่าของประเทศไทยเองเรามีตัวเลข43นะคะ43วันต่อคนเนี่ยนะคะที่ 90% เป็นผู้หญิงนะคะเพราะนั้นเองตรงนี้เองเนี่ยเป็นสิ่งสำคัญนะคะเรื่องของความรุนแรงทำอย่างไรถึงจะจัดความรุนแรงนะคะต่อสตรีในทุกรูปแบบนะคะไม่ว่าจะเป็นกฎหมายก็ดีที่จะต้องปรับปรุงนะคะหรือในเรื่องของการสร้างความรู้ความเข้าใจหรือชายเป็นใหญ่หรือมายาคติต่างๆอันนี้เป็นเสาที่2ส่วนเสาที่3นี่เรียกว่าขณะนี้ก็มีความร้อนแรงนะคะคือมีส่วนร่วมในการตัดสินใจการตัดสินใจในทุกระดับนะคะทั้งในระดับชุมชนท้องถิ่นผู้หญิงเข้ามามีส่วนร่วมตัดสินใจไหมโดยเฉพาะในเรื่องของการเมืองท่านเห็นไหมคะทุกวันนี้ขณะนี้เองโหมเมื่อเช้านี้พรรคการเมืองหลายพรรคนะคะบอกวันสตรีสากลเขามีนโยบายชัดเจนหลายพรรคประกาศนโยบายนะคะส่งเสริมให้ผู้หญิงเข้ามามีส่วนร่วมในการเมืองอันนี้คิดว่าเดี๋ยวเราคอยดูกันนะคะว่าจริงๆแล้ว เป็นอย่างนั้นหรือเปล่านะคะก็ดูผู้หญิงเองนะคะต้องออกมาในเรื่องของ เข้ามามีส่วนร่วมนะคะการส่งสสนะคะที่สมัครขนาดนี้เองทำไมมี 16% นะคะที่เป็นสสสวก็มีประมาณ 10% ทำยังไงเราจะเพิ่มนะคะเพราะอะไรคะเพราะเวลาประเด็นของผู้หญิงเข้าไปผู้หญิงเขามีส่วนร่วมตัดสินใจเขาก็สามารถที่จะเข้าไปนำเสนอสร้างการเปลี่ยนแปลงได้อันนี้เสาที่3ซึ่งเราคงต้องจับตาดูกันนะคะส่วนเสาที่4ก็ในเรื่องของการสื่อประชาสัมพันธ์นะคะอันนี้ก็คือหรือว่าการสร้างความรับรู้ความเข้าใจอันนี้ถึงสิ่งสำคัญมากนะคะการสร้างความเข้าใจไม่ใช่อยู่ในห้องนี้หรือว่าเฉพาะคนที่มันต้องในครอบครัวด้วยสร้างความเข้าใจเรื่องความเท่าเทียมทางเพศนะคะหรือก็จิตคติต่างๆของสังคมมันจะถึงการเปลี่ยนแปลงได้นะคะอันนี้แล้วก็ส่วนที่5ก็คือในเรื่องของเครื่องมือนะคะเครื่องมืออย่างเมื่อกี้คุณเมนก็เป็นเครื่องมือหนึ่งนะคะแต่อันนี้ของก็ GRB เนี่ยคือจัดทำก็ประมาณก็เป็นเครื่องมือหนึ่งมันก็จะมีเครื่องมือหลายๆเช่นจำแนกเพศมีการจัดเก็บไม้ถ้าเริ่มที่บริษัทของท่านก็ได้มีการจัดเก็บไม้หรือแม้ที่คนที่มาให้บริการสตาร์ทอัพเนี่ยมีผู้หญิงเท่าไหร่มีผู้ชายเท่าไหร่อันนี้ก็เป็นเครื่องมือนะคะที่สามารถสำคัญแล้วก็อีกส่วนที่หกนะคะก็คือองค์กรสมรรถนะพัฒนาสมรรถนะหลักก็คืออย่างเช่นองค์กรที่มีหน้าที่โดยตรงรวมทั้งกรมกิจการสตรีและสถาบันครอบครัวด้วยนะคะเราก็ต้องปรับปรุงการทำงานนะคะที่ทำไงถึงจะเป็นกลไกที่สามารถติดตามนะคะตรวจสอบนะคะหรือผลักดันสิ่งสำคัญที่สุดทำไมผลักดันนโยบายสำคัญสำคัญต่างๆเนี่ยนะคะให้ไปสู่การปฏิบัตินะคะทั้งในระดับนโยบายและในระดับพื้นที่คือข้อสำคัญมันไปสู่การปฏิบัติเนี่ยนะคะไม่ใช่ตัวหนังสือนะคะอันนี้แหละค่ะก็ต้องพัฒนากลไกหน่วยงานที่มีหน้าที่เกี่ยวข้องทุกส่วนนะคะทั้งภาครัฐภาคเอกชนภาคโดยเฉพาะภาครัฐเนี่ยเป็นตัวสำคัญเลยนะคะเพราะตัวเองมีกฎหมายมีเครื่องมืออยู่ในมือแล้วเนี่ยทำยังไงใช้เครื่องมือกฎหมายของเราเนี่ยให้มันเกิดประโยชน์นะคะในการส่งเสริมความเท่าเทียมหรือเสริมพลังสตรีในรอบแรกก็คงจะพูดภาพรวมในนี่ค่ะขอบคุณค่ะมากค่ะก็งั้นขออนุญาตท่านถัดไปเลยค่ะดร.กิตภกาค่ะก็ก่อนอื่นต้องขอบคุณนะคะที่เชิญทางสำนักงานวัฒนธรรมแห่งชาติเข้ามาร่วมในวันนี้จริงๆฟังมาตั้งแต่เช้าได้เห็นมิติมุมมองที่มีความหลากหลายของแต่ละองค์กรที่ต้องการกระชับเคลื่อนแล้วก็ให้ความเท่าเทียมกันของผู้หญิงตัวของสำนักงานนวัตกรรมแห่งชาติเองเนี่ยเราดูเรื่องของนวัตกรรมของประเทศไม่ว่าจะเป็นเชิงของนโยบายหรือว่าในเรื่องของการพัฒนาผู้ประกอบการสตาร์ทอัพหรือ SME นะเราบอกเสมอนะว่าเราอยากจะมีผู้ประกอบการเนี่ยที่มีความพูดง่ายมีผู้หญิงที่มากขึ้นอย่างเมื่อกี้ท่านบอกว่าตัวเลขของสตาร์ทอัพเป็นผู้หญิงเนี่ยที่เป็น CEO จริงๆเนี่ยมันยังมีน้อยอยู่แต่ปัจจุบันเนี้ยเริ่มมีมากขึ้นเราจะเห็นว่าการเปิดโอกาสให้ผู้ประกอบการเนี่ยหรือการเติบโตเนี่ยจริงๆมันเป็นสิ่งที่ต้องเริ่มตั้งแต่มหาวิทยาลัยนะเพราะว่าเราทำเรื่องของ Startup Thailand League กับ40มหาวิทยาลัยทั่วประเทศเราจะเห็นเลยว่าปีแรกๆที่เราทำเนี่ยจะเป็นลักษณะน้องๆผู้ชายจับกลุ่มมาแล้วก็ทำแต่หลังๆเริ่มมีผู้ประกอบการหรือมีน้องๆผู้หญิงเริ่มจับกลุ่มแล้วก็มาทำเป็นโครงการในการทำไอเดียฉะนั้นเราจะมองว่าในมหาวิทยาลัยในปัจจุบันถ้าเรามองไปในหลายคณะผู้หญิงเยอะกว่าผู้ชายและตอนนี้ในมหาวิทยาลัยค่าเฉลี่ยผู้หญิงเรียนเยอะกว่าผู้ชายนะหลายๆที่ซึ่งอันนี้จึงไม่แปลกใจแต่จำนวนไม่ใช่ปัญหาปัญหาอยู่ที่ว่าคุณขึ้นมาในจุดที่มัน on the top ได้ขนาดไหนเมื่อกี้เราเห็นตัวเลขมากมายตั้งแต่เรื่องของบอร์ดซีสผู้นำสิ่งต่างๆเหล่านี้ถามว่านโยบายของตัวสำนักงานเราพยายามส่งเสริมเราพยายามจะสร้างหลักสูตรต่างๆผ่านอะคาเดมี่นะซึ่งกลไกของอะคาเดมี่ปีนี้เป็นปีที่เน้นเรื่องของผู้หญิงป
กติเราก็จะมีการจัดในการ transform SME ให้เป็น innovation based enterprise คำว่า innovation based enterprise คืออะไรฮะองค์กรของท่านสร้างนวัตกรรมเพื่อทำเป็นผลผลิตหรือบริการก็ได้หรือ business model ก็ได้หรือ2ท่านไม่ได้สร้างนวัตกรรมเองท่านเป็นผู้ใช้นวัตกรรมเพื่อทำให้ธุรกิจเติบโตหรือ3ท่านเป็นองค์กรนวัตกรรมซึ่งก็คือมีลักษณะของ culture ในการ create ให้คนสามารถคิดริเริ่มสร้างสรรค์ซึ่งที่ผ่านมาเราทำร่วมกับ STB Bank เป็น batch พิเศษผู้หญิงล้วนฮะ women นะ innovative entrepreneurship development ก็หรือ enterprise เราจะเห็นเลยนะว่าตอนที่เราคัดใบสมัครเยอะจริงๆฮะแต่ท่านอาจจะยังไม่ปรากฏกายลงมาในรีพอร์ตต่างๆนะฉะนั้นจะบอกว่าบางทีเนี่ยการที่บอกว่าเอ้ยเรามีผู้นำผู้หญิงมันมีระดับหนึ่งซึ่งแต่ละคนเก่งมากนะฮะเราถึงบอกว่าจริงๆแล้วเนี่ยเรื่องเพศเนี่ยไม่ได้ชี้ว่าใครเก่งไม่เก่งเราบอกว่าวันนี้เราพูดถึงเรื่องของ women equality มันคือสเต็ปขั้นหนึ่งฮะที่เราพยายามจะบอกว่าอยากให้มีความเรื่องของการทรีทเมนต์ผู้หญิงให้เทียบเท่ากับการทรีทเมนต์ผู้ชายแต่จริงๆหัวใจสำคัญจริงๆมันคือ human equality คือถ้าตราบใดที่เรา treat human เหมือนกันหมดไม่ว่าคุณจะเพศหญิงเพศชายคุณจะเพศสภาพไหนคุณจะเป็นเด็กคุณจะเป็นผู้ใหญ่คุณจะมีสถานะทางสังคมเป็นผู้นำเบอร์หนึ่งหรือเป็นรปภ.หรือเป็นคนกวาดถนนถ้าเรา treat ทุกคนเป็น human equity หมดนะปัญหาที่เราพูดเมื่อกี้หายเกลี้ยงเลยเพราะว่าความเป็นมนุษย์มันเท่ากันแล้วหลังจากที่เราบอกว่าเรามีเรื่องของ women ปุ๊บสเต็ปถัดไปอาจจะต้องมีความหลากหลายทางเพศอีกที่ต้องเกิดความเท่าเทียมแล้วอนาคตอาจจะต้องมีเรื่องของวัยคุณวุฒิสถานะต่างๆเหล่านี้สิ่งที่มันฉุกคิดมาเมื่อกี้นั่งๆอยู่ก็คิดอยู่ว่าจริงๆ regulation เนี่ยนโยบายเรามีกันหมดนะประเทศอื่นก็มีแต่สิ่งสำคัญที่สุดที่แต่ละประเทศมีแล้วทำไมไม่เหมือนกันคือ implementation นโยบายหรือ regulation ต่างๆเหล่านี้เป็นสิ่งที่มีเพื่อให้มันเกิดความเท่าเทียมอาจจะยกตัวอย่างง่ายๆก็ได้นะถึงใกล้ตัวเมื่อเช้าก็เจอเองสมมติว่าห้องนี้มีกฎว่าไม่ให้เอาเครื่องดื่มกับน้ำเข้ามาเอาตรงๆนะเพราะว่าห้องนี้เคยเข้ามาบ่อยแล้วก็รู้ฉะนั้นถ้าถามว่ามันก็ควรจะทุกคนยกเว้นสปีกเกอร์ที่นั่งอยู่ตรงนี้สมมติถ้าไม่นับอย่างเงี้ยสมมติมันก็คือลักษณะสปีกเกอร์ต้องพูดนะต้องใช้แต่ถามว่าถ้าคนหลายคนที่นั่งอยู่แล้วฉันมีความเป็นมนุษย์ต่างกับคุณเหรอทำไมฉันไม่นั่งแถวหน้าฉันถึงไม่ได้ดื่มน้ำในห้องนี้อะไรอย่างเงี้ยซึ่งบางทีจริงๆมันเป็นสิ่งเล็กๆน้อยๆนะแต่อยากจะบอกว่าสิ่งเล็กๆน้อยๆเหล่านี้แหละเมื่อถ้าเราทำให้มันกลายเป็นสิ่งที่เกิดเป็นปกติมันจะเกิดการปฏิบัติที่ไม่เลือกปฏิบัติพอมันมีการปฏิบัติที่ไม่เลือกปฏิบัติมันจะเกิดส่งเสริมความเท่าเทียมกันฉะนั้นตัวนวัตกรรมเนี่ยเรามีการทำสตาร์ดี้นะเรามีการจะส่งเสริมเรามีทำเรื่องของ data driven innovation ในการดูซิว่านโยบายที่ดีเป็นยังไงบ้างฉะนั้นนโยบายหลักของเราเนี่ยเราส่งเสริมเท่าเทียมกันไม่ว่าคุณจะเป็นเพศใดและเป็นเพศผู้หญิงเราพยายามส่งเสริมให้มีจำนวนที่มากขึ้นเราพยายามจะบอกว่า law regulation จะต้อง equal implementation ในการนำไปใช้ฉะนั้นนโยบายในการส่งเสริมผู้ประกอบการของเรานะเราไม่เคยเลือกปฏิบัติเราปฏิบัติเท่าเทียมกันและโดยเฉพาะอย่างยิ่งถ้าเป็นเรื่องของนโยบายนวัตกรรมเพื่อสังคมที่เป็นเรื่องของคนพิการเรื่องของสิ่งที่ท่านบอกมาเราพยายามส่งเสริมให้การเกิดขึ้นในเวลานวัตกรรมเวลาเราทำมันมีนวัตกรรมด้านเศรษฐกิจแล้วก็มีนวัตกรรมด้านสังคมฉะนั้นนวัตกรรมด้านสังคมนั้นจะเกี่ยวข้องกับเรื่องของ equality เรื่องของการลดความเหลื่อมล้ำการกระจายความเท่าเทียมกันการสร้างงานในภูมิภาคสิ่งเหล่านี้กำลังจะบอกว่าเศรษฐกิจและสังคมนะมีความสำคัญเท่าเทียมกันในเรื่องของนวัตกรรมฉะนั้นในปัจจุบันนี้เราพยายามส่งเสริมผู้ประกอบการที่เป็นนวัตกรรมเพื่อสังคมมากขึ้นเพราะเราเชื่อว่าสิ่งนี้จะช่วยกระจายให้มีการเติบโตในภูมิภาคฉะนั้นตัวของสำนักงานนะเรามี3กลไกหลักก็คือกลุ่มแกรนด์โกรทตัวกลุ่มนี่ก็คือให้ความรู้ซึ่งเราบอกแล้วผ่านอะคาเดมี่ผ่านซัทเทอร์ลีก2การแกรนติ้งแน่นอนที่สุดเราแกรนติ้งบนเนื้อหาสาระของโครงการไม่เกี่ยวกับเพศแน่นอนส่งเสริมหมดทุกเพศนะและแม้กระทั่ง LGBTQ เราก็ส่งเสริมเรื่องนี้เราไม่ได้กีดกั้นเรื่องนี้แล้วก็3ฮะเรื่องของการโกรทโกรทก็คืออะไรฮะเมื่อท่านทำธุรกิจมาดีแล้วท่านต้องเติบโตเติบโต2ทางในแง่ของเงินทุนนอกเหนือจากทุนของสำนักงานแล้วเรายังสามารถลิงก์เข้ากับ VC CVC แล้วก็แบงกิ้งในการทำให้ธุรกิจเติบโตหรือโกรทในแง่ของ market innovation เพราะธุรกิจสินค้านวัตกรรมบอกตรงๆฮะขายยากกว่าสินค้าทั่วไปมันต้องมีการ educate การให้ความรู้เรามีการทำแคตตาล็อกทำคู่มือมีการส่งเสริมกับทาง DITP กระทรวงพาณิชย์รวมถึงเรื่องสถานทูตไทยในต่างประเทศเพื่อเน้นให้สินค้าไทยมากขึ้นนะ
ท้ายที่สุดนะไอ้เรื่องตรงนี้เนี่ยเป็นสิ่งที่บอกได้เลยนะว่าอยู่ที่พวกเราทุกคนจะทำให้มันเกิดขึ้นได้จริงหรือไม่ขอบคุณค่ะงั้นขออนุญาตนะคะดร.วิมลการค่ะในฝั่งของทางสสว.ค่ะค่ะอันนี้ย้ำกันค่ะนี่คือ NIA practice best practice ค่ะก่อนอื่นก็ต้องขอบพระคุณนะคะหน่วยงานเจ้าภาพทั้งหมดเลยนะคะที่ได้จัดงานเพื่อเฉลิมฉลองกิจกรรมวันสตรีสากลในวันนี้แล้วก็ในวันนี้เราก็จะได้ยินคำว่า MSME เยอะมากรู้สึกว่าเราจะเป็นจำเลยนะคะจริงๆที่บอกว่าเป็นจำเลยคือตอนนี้อาเซียน SME Policy Index ก็บอกว่าประเทศไทยนะคะมีการขับเคลื่อนเรื่องผู้ประกอบการสตรีต่ำกว่าประเทศบางประเทศอย่างเช่นเวียดนามพอเรามามาดูอินเด็กซ์ของ UNSCAP นะคะก็บอกว่าบางเรื่องนะคะเกี่ยวกับเรื่องผู้ประกอบการสตรีเราต่ำกว่ากัมพูชาเราต่ำกว่าเวียดนามอีกเหมือนกันทั้งหมดเนี่ยมันเกิดขึ้นนะคะเนื่องจากว่ามันมีแกประหว่าง perception กับ reality ประเทศไทยเป็นประเทศที่เรามี perception ว่าผู้หญิงไม่ได้มีปัญหามีความเท่าเทียมนะคะแล้วเราก็เลยไม่เคยเก็บข้อมูลไม่ได้แยกข้อมูลระหว่างผู้หญิงผู้ชายแม้กระทั่งในเรื่องการเป็นผู้ประกอบการสำนักงานสถิติก็ไม่ได้เก็บว่ามีผู้ประกอบการผู้หญิงเท่าไหร่ผู้ชายเท่าไหร่สสว.เองที่ผ่านมาก็ไม่ได้เก็บนะคะจนกระทั่งมาเจออินเด็กซ์เหล่านี้แล้วก็มาเจอ UN Women นะคะเราก็เลยเริ่มดำเนินการที่จะต้องเริ่มเก็บข้อมูลต้องเรียนว่าอย่างที่ทาง NIA ได้แจ้งไว้นะในเรื่อง regulation ของเราเนี่ยเราไม่เคยแบ่งแยกเราให้ความเท่าเทียมกับผู้ประกอบการสตรีแล้วก็ผู้ประกอบการบุรุษเท่าเทียมกันแต่ถ้าเราดูภาพรวมของผู้ประกอบการสตรีทั่วโลกมันมีแกปนะคะทั่วโลกคือผู้หญิงเป็นเจ้าของธุรกิจน้อยกว่าผู้ชายและถ้าเป็นเจ้าของธุรกิจก็จะเป็นเจ้าของธุรกิจที่เป็น low skill ไม่ได้ใช้เทคโนโลยีมากนักนะคะและถ้ามีธุรกิจผู้หญิงก็เข้าถึงแหล่งเงินทุนได้น้อยกว่าเข้าถึงการจัดซื้อจัดจ้างของ corporate ทั่วโลกเพียง 1% ของธุรกิจทั้งหมดนะคะนอกจากนี้ก็มักจะ scale ธุรกิจไม่ได้ดังนั้นในประเทศไทยจะมี burden of proof ว่าแล้วกรณีของผู้ประกอบการสตรีไทยเนี่ยมันเป็นตามนี้ไหมหรือจริงๆแล้วนะคะเราดีกว่าดังนั้นสิ่งที่เราต้องเริ่มต้นเลยก็คือต้องเริ่มมาทำ definition คำจำกัดความว่าอะไรคือผู้ประกอบการสตรีก่อนซึ่งเมื่อสักครู่นะคะทางป่าสาระก็ได้แจ้ง best practice ให้ทราบแล้วในสสว.เองเนี่ยเราก็ศึกษา definition จากทั่วโลกไม่ว่าจะเป็นสหรัฐเกาหลีนะคะของ IFC มาใช้ด้วยตอนนี้ก็มีการระดมสมองทำประชาพิจารณ์ไปแล้วนะคะ3รอบด้วยกันแล้วก็รอบสุดท้ายก็จะทำในสัปดาห์หน้านี้นะคะเป็นการทำประชาพิจารณ์ definition ผู้ประกอบการสตรีกับกลุ่มผู้ประกอบการเมื่อเดือนที่แล้วนี่เราทำกับกลุ่มภาครัฐนะคะตอนนี้เราก็จะทำกับกลุ่มผู้ประกอบการเมื่อได้ definition แล้วนะคะประกาศเป็นทางการแล้วเราก็จะเริ่มนำคำจำกัดความนี้มาศึกษาแกปในเรื่องต่างๆแล้วนะคะคิดว่าเรื่องสำคัญที่ต้องศึกษาคือ1การเข้าถึงแหล่งเงินทุนของกลุ่มผู้ประกอบการสตรีนะคะมากหรือน้อยกว่าผู้ชายเรื่องที่2คือการเข้าถึง corporate procurement แล้วก็ government procurement เนื่องจากทางสสว.เองนะคะก็เป็นคนดำเนินการแพลตฟอร์มจัดซื้อจัดจ้างภาครัฐอยู่เองด้วยนะคะเราก็ต้องมาสกรีนเรื่องนี้ดูว่าระหว่างผู้หญิงผู้ชายเข้าถึงการจัดซื้อจัดจ้างมากน้อยเพียงใดต้องเรียนว่าในเรื่องของการเข้าถึงแหล่งเงินทุนเนี่ยถ้าดูในสไลด์ต่อไปนะคะจะเห็นได้ว่าในจำนวนผู้ประกอบการ 3.1 ล้านรายทั่วประเทศจริงๆแล้วเรามีผู้ประกอบการสตรีมากกว่าบุรุษนะคะในส่วนที่เป็นผู้ประกอบการรายเดี่ยวเนี่ยที่เป็นบุคคลธรรมดานะคะผู้ประกอบการสตรีมี 900,000 กว่ารายผู้ประกอบการชายเนี่ยมีเพียง 700,000 กว่ารายเท่านั้นแต่ในส่วนที่เป็นนิติบุคคลเรายังเก็บไม่ได้เพราะยังไม่มี definition
แต่ถ้าดูหน้าต่อไปนะคะผู้ประกอบการสตรีส่วนใหญ่เนี่ยจะไปอยู่ในส่วนที่เป็นไมโครเอ็นเตอร์ไพรส์และพอเมื่อมาถึงไมโครเอ็นเตอร์ไพรส์เนี่ยเข้าไม่ค่อยถึงหลังเงินทุนแล้วก็สเกลธุรกิจไม่ได้ยิ่งในกลุ่มวิสาหกิจชุมชนนะคะแหล่งเงินทุนสำหรับวิสาหกิจชุมชนซึ่งผู้หญิงอยู่มากเนี่ยอย่างมากปล่อยกู้ไม่เกิน 500,000 บาทตั้งแต่ทำงานในสสวมาจะได้ยินบ่อยมากๆเลยก็คือผู้ประกอบการวิสาหกิจชุมชนผู้หญิงจะเดินมาบอกว่าได้ออเดอร์มา10ล้านได้ออเดอร์มา5ล้านแต่ไม่มีใครให้กู้เกิน 500,000 เพราะฉะนั้นก็คือเขาไม่สามารถสเกลธุรกิจได้เพราะไม่สามารถเข้าถึงแหล่งเงินทุนซึ่งตรงนี้อาจจะต้องหาพรูฟมาบอกสถาบันการเงินด้วยนะคะทีนี้เรื่องต่อไปนะคะที่เราคิดว่าเราจะทำอันนี้อยู่ภายใต้ MOU ซึ่งเรากำลังจะลงนามกับทาง UN Women นะคะภายในเดือนนี้ก็จะพยายามทำการศึกษาร่วมกับทางจริงๆ UN Women จะช่วยทำการศึกษาให้นะคะเป็นแกปเรื่องเหล่านี้ค่ะอินดิเคเตอร์ต่างๆนะคะเพื่อทำเป็น verifiable data แล้วก็นำมาจัดทำเป็น policy recommendation เกี่ยวกับเรื่องผู้ประกอบการสตรีนะคะต่อไปอีกเรื่องนึงที่อยากจะกล่าวถึงก็คือจากสถิติของทั่วโลกนะคะเราก็พบว่ากลุ่มผู้ประกอบการสตรีเนี่ยจะมีบทบาทสูงใน social enterprise แล้วก็ใน inclusive business ซึ่งเป็นธุรกิจที่ลงถึงรากหญ้านะคะซึ่งเรื่องนี้เป็นเรื่องที่ประเทศไทยก็กำลังขับเคลื่อนปรากฏว่าผู้ชายอะค่ะเวลาทำธุรกิจอาจจะทำธุรกิจง่ายๆนะคะก็ทำงานกับอย่างตอนนี้ธุรกิจขนาดกลางบางรายจ้างงานแค่20รายจ้างงาน20คนรายได้หมื่นล้านส่วนธุรกิจของผู้หญิงเนี่ยนะคะรายได้อาจจะปีละ10ล้านจ้างงานเข้าไปพันรายอันนี้คือเนเจอร์ของธุรกิจผู้ประกอบการสตรีนะคะงั้นเราอาจจะต้องทำการส่งเสริมต่อไปด้วยศึกษาต่อไปด้วยว่าทำยังไงนะคะรัฐบาลถึงจะสามารถส่งเสริมกิจการที่ผู้ประกอบการสตรีเป็นเจ้าของและที่มันเป็น inclusive business ที่ลงถึงรากหญ้าได้จริงๆนะคะอันนี้ก็อยากจะฝากเอาไว้เรื่องผลกระทบทางเศรษฐกิจของผู้ประกอบการสตรีค่ะมากค่ะงั้นขออนุญาตนะคะทางดร.วิไลรัตน์ค่ะจากแมคโครนะคะจะได้มีมุมมองของทางผู้ประกอบการตรงเลยค่ะค่ะต้องขอบคุณทาง UN Women แล้วก็ทางผู้จัดงานนะคะที่ให้เกียรติกับทางสยามแมคโครมา sharing information เกี่ยวกับ supply chain นะคะทางฝั่งของแมคโครเองถ้าดู ecosystem อะค่ะของเราเนี่ยทุกคนเนี่ยเชื่อเลยว่ายังไงต้องเคยเป็นลูกค้าแมคโครอยู่แล้วนะคะใน ecosystem ของเราเนี่ย supply chain ของเรามันจะมีทั้งฝั่งที่เป็นทั้ง supplier ทั้งเป็น vendor ใช่ไหมคะแต่ก็จะมีอีกขาหนึ่งเนี่ยที่เป็นลูกค้าเราซึ่งเราจะไม่เหมือนห้างอื่นเพราะว่าลูกค้าของเราเนี่ยคือโชห่วยแล้วก็ผู้ประกอบการร้านอาหารที่เป็น SME นะคะคือเรามีเนี่ยทั้งฝั่งสองฝั่งเนี่ยเราเชื่อมความสัมพันธ์ของเขาเนี่ยให้ flow ไหลเนี่ยทั้งสองฝั่งนะคะคราวนี้เราจะเริ่มดูจากฝั่งของ supply chain ก่อน supply chain ของแมคโครเนี่ยค่ะใหญ่มากอย่างที่ทุกท่านทราบนะคะแล้วก็เราก็มีความหลากหลายทั้งขนาดเริ่มจากตัว dimension ขนาดก่อนเนี่ยค่ะสินค้าเองก็มีความหลากหลายถ้าไปที่ห้างนี่จะรู้เลยค่ะว่าเข้าไปเนี่ย1ชั่วโมงก็ช็อปไม่ทันใช่ไหมคะมีทุกอย่างค่ะมีความหลากหลายทั้งอาหารไม่ใช่อาหารแล้วก็ตัวซัพพลายเออร์เองเนี่ยก็มีหลายไซส์นะคะตั้งแต่เป็นบริษัทข้ามชาติบริษัทมหาจำกัดมหาชนไปจนถึงระดับกลางเล็กไมโครจิ๋ววิสาหกิจชุมชนมันมีความหลากหลายเนี่ยค่อนข้างมากนะคะแล้วก็ในส่วนที่เป็นการบริหารจัดการเนี่ยค่ะในส่วนของแมคโครเองเนี่ยต้องบอกเลยว่าของเราเนี่ยจะให้ความสำคัญกับเรื่อง diversity and inclusion เนี่ยเป็นอันดับหนึ่งเลยเพราะมันถูกฝังอยู่ในวัฒนธรรมขององค์กรแล้วนะคะในส่วนของพนักงานของเราเราเชื่อว่าสิ่งที่เราปฏิบัติกับคนอื่นเนี่ยมันต้องมาจากรากฐานแล้วก็ความเชื่อของเรานะคะในแมคโครของเราเองเนี่ย diversity เนี่ยกับ inclusion เนี่ยเราพบว่าการทำงานเนี่ยยิ่งมีความหลากหลายเนี่ยมันจะส่งให้เกิดผลดีกับ businessมันจะมีมุมมองในการมองเนี่ยหลากหลายขึ้นทำให้เราเข้าใจพฤติกรรมของผู้บริโภค
คู่ค้าแล้วก็คนอื่นเนี่ยมากขึ้นเพราะฉะนั้นเนี่ยทุกๆครั้งหรือทุกๆโปรเจกต์เนี่ยจะต้องมี diversity ในกลุ่มที่การทำ startup project ของพวกเราภายในรวมไปถึงลักษณะขององค์กรของเราเนี่ยตั้งแต่ระดับพนักงานนะคะด้านล่างเนี่ยแล้วก็โปรโมทขึ้นมาเนี่ยผู้หญิงจะมีสัดส่วนเยอะกว่าผู้ชายแล้วก็ทั้งผู้ชายและผู้หญิงนะคะได้รับการโปรโมทขึ้นในอัตราเท่าเทียมกันซึ่งอันนี้เนี่ยก็จะพบได้ในรายงานวันรีพอร์ตของเรานะคะอันนี้เราจะโชว์ตัวเลขแล้วมันก็จะเป็นความภาคภูมิใจของแมคโครซึ่ง DNA ตรงนี้ค่ะแมคโครเนี่ยเราก็มีความมุ่งมั่นที่เราจะเอา DNA เรื่องเกี่ยวกับ diversity inclusion ตรงนี้ค่ะถ่ายทอดไปให้กับทางห่วงโซ่อุปทานของเราด้วยในซัพพลายเชนนะคะซึ่งตรงนี้เนี่ยในส่วนของห่วงโซ่อุปทานอย่างที่บอกว่าเรามีขนาดใหญ่ค่อนข้างมากเลยแต่สิ่งนึงที่เราเชื่อก็คือว่าเราเชื่อว่าทั้งหมดเนี่ยถ้าทำงานกับแมคโครเราเป็น business partner เราจะไม่เรียก supplier นะคะเราจะเรียกว่า business partner กันนะคะตัวนี้เองเนี่ยเราจะมองที่ความสามารถนะคะเป็นอันดับหนึ่งเลยเราจะไม่เคยเอาเรื่องสภาพหรือเพศหรือว่าขนาดเนี่ยมาเพราะแต่ละคนเนี่ยเรามีแทร็กให้เล่นเนี่ยคุณเป็นตัวเล็กคุณก็เล่นสินค้าแบบตัวเล็กคุณเป็นระดับข้ามชาติเนี่ยเราก็มีแทร็กให้คุณวิ่งเพราะฉะนั้นสิ่งที่เราจะต้องเอามาพิสูจน์กันเนี่ยก็คือเรื่องความสามารถนะคะแล้วก็แน่นอนยังมีส่วนประกอบอื่นเราเริ่มเอา ESG เนี่ยค่ะเข้ามาประเมินsupply chain เนี่ยเมื่อประมาณ6ปีที่แล้วนะคะเราก็ทำให้ได้ข้อมูลแล้วก็พร้อมที่จะยกระดับให้กับ supplier ของเราเนี่ยขึ้นมาเป็น DNA เดียวกันกับเรานะคะในส่วนตรงนี้เองเนี่ยพอเรามาเริ่มทำงานกับ UN Women นะคะเนื่องจากว่าทางแมคโครเองเนี่ยตั้งแต่พนักงานของเรานะคะไปถึงซัพพลายเออร์เนี่ยเราไม่เคยสอบถามเลยว่าคุณเป็นเจนเดอร์อะไรเพราะเราคิดว่ามันไม่ได้เป็นคีย์ที่ใช้ในการตัดสินใจนะคะหรือกรณีที่รับสมัครพนักงานหรือรีครูทเมนต์ขึ้นมาเนี่ยมี KPI เลยว่าทุกๆตำแหน่งเนี่ยต้องคอมเพลททั้งชายหญิงต้องมีผู้สมัครเนี่ยครบทั้งชายและหญิงไม่ว่าจะเป็นสมมุติว่าเป็น IT อะค่ะซึ่งที่ผู้หญิงเนี่ยอาจจะน้อยกว่าผู้ชายแต่อย่างไรก็ตามเนี่ยต้องมีคอมเพลททั้ง2เพศเสมอเช่นเดียวกันกับซัพพลายเชนนะคะในซัพพลายเออร์เนี่ยเราก็ทรีทเท่ากันนะคะพอเราเข้ามาร่วมกับทาง UN Women เนี่ยในตรงเนี้ยหนึ่งเรามีความเชื่อมั่นแล้วล่ะว่าเราไม่ได้ทรีทตรงเนี้ยแยกตามเพศเราก็กลับมาดูในดาต้าเบสของเราในส่วนของตัว policy เรื่องเกี่ยวกับความdiversity inclusion เนี่ยเราจะถูกกำหนดอยู่ในซัพพลายเออร์ code of conduct อยู่แล้วและคนที่ได้รับคัดเลือกและเข้ามาเป็นซัพพลายเออร์ของเชนของแมคโครเนี่ยต้อง sign acknowledgement ว่าจะไปพร้อมกันกับเราเราจะยกระดับตรงนี้รวมไปถึงข้อที่เป็น complaint หรือว่า whistleblowing ต่างๆอะค่ะไม่ได้เฉพาะร้องเรียนพนักงานแมคโครร้องเรียนได้ซัพพลายเออร์หรือว่า employee ของซัพพลายเออร์เนี่ยถ้าเขามีปัญหาอย่างเช่นถูกคุกคามทางเพศหรือว่าถูกเรื่องทุจริตตรงนี้ค่ะไม่ว่าจะเป็นระหว่างเขาหรือระหว่างแมคโครเขาสามารถแจ้งขึ้นมาที่ทีมเราได้เลยนะคะซึ่งแมคโครเนี่ยก็จะเข้าไปบริหารจัดการเพราะเราต้องการให้ซัพพลายเชนของเราเนี่ย transparency นะคะในส่วนของตรงนี้เองเนี่ยเราก็มีนวัตกรรมเหมือนกันหลังจากที่เรามีโจทย์แล้วก็โควิดเนี่ยเกิดการเปลี่ยนแปลงมากเลยค่ะมันพลิกเลยในส่วนของเดิมที่เราจำเป็นที่จะต้องคัดเลือกกันคัดกรองกันใช่ไหมคะตอนนี้เรามีแพลตฟอร์ม of opportunities นะคะซึ่งเป็น innovation ขึ้นมาว่าสำหรับทุกคนเนี่ยที่สนใจเข้ามาร่วมทำงานบิสเนสกับแมคโครเนี่ยคุณไม่จำเป็นที่จะต้องติดต่อคุณสามารถคีย์เข้าไปในแอปเลยนะในนั้นก็จะไม่ถามว่าคุณเป็นผู้ชายผู้หญิงประสบการณ์อะไรแต่คุณสนใจอะไรที่จะขายอะไรให้นะคะซึ่งข้อดีก็คือว่าแพลตฟอร์มตรงนี้เนี่ยมันจะลดโอกาสที่คิดว่ามี bias กันนะคะแล้วคุณก็ใส่เลยว่าสินค้าอะไรแล้วก็ข้อดีของมันอีกอันคือคุณคีย์หนึ่งอันเนี่ยคุณสามารถนำเสนอให้กับ3ห้างได้เลยเป็นเซเว่นนะคะ Macro และ Lotus แต่ต้องแจ้งนี้ก่อนว่าฐานข้อมูลทั้ง3อันเนี่ยจะไม่มีห้างใดเห็นของอีกคนหนึ่งคือทางผู้สมัครเนี่ยสามารถเลือกได้ว่าอยากจะขายของให้ทั้ง7และ Macro หรือว่า Lotus และ Macro แต่ทาง Macro เองเนี่ยจะไม่เห็นเลยว่าคุณสมัครไปขายตรงไหนบ้างนะคะตรงนี้ก็จะเปิดโอกาสให้ทุกคนเนี่ยสามารถเข้าถึงได้ไม่ว่าคุณจะเป็นไซซิ่งอะไรแล้วก็ล่าสุดเนี่ยเราก็จะสกรีนนิ่งนะคะข้อมูลดาต้าเบสที่เรามีอยู่เพราะเราเชื่อมั่นว่าในถ้าเรารับสมัครคนเราก็ไม่ได้คัดเลือกด้วยเรื่องเพศแต่ดูความสามารถเนี่ยสัดส่วนและผู้หญิงของผู้ชายเนี่ยที่อยู่ในตลาดของคอมเมอร์เชียลเนี่ยมันทำให้แมคโครมาใกล้กันนะคะในส่วนของซัพพลายเออร์เองเนี่ยหลังจากที่เราanalyze database ของเราอะค่ะผลที่ออกมาเนี่ยก็เซอร์ไพรส์มากปรากฏว่าผู้ประกอบการเนี่ยแต่นี่ต้องแจ้งตรงๆว่าในส่วนที่เป็นเราก็โฟกัสไปที่ SME และฟาร์มเมอร์ก่อนนะเนาะที่เป็นระดับเล็กขึ้นมานี่ก็จะตรงกับของอาจารย์เหมือนกันเราพบว่าของผู้หญิงอะค่ะที่เป็นเจ้าของกิจการมีสัดส่วนเนี่ย 51% ของผู้ชายนี่ 49%
ันนี้สอดคล้องกับของอาจารย์เลยนะคะแล้วก็ในสเต็ปถัดไปที่เราจะทำตรงนี้หนึ่งพอคุณได้มาสกรีนนิ่งอะค่ะคุณไม่ต้องกลัวเลยว่าคุณจะเป็นรายเล็กไม่มีประสบการณ์เพราะว่าแมคโครจะมีโปรแกรมในการพัฒนาซัพพลายเออร์ค่ะเราจะแนะนำตั้งแต่ว่าไซซิ่งของคุณว่าขนาดไหนถึงจะขายดีแบบไหนถึงจะเหมาะสมกับผู้ประกอบการแบบไหนถึงจะขายได้แบบไหนถึงจะมีกำไรนะคะรวมไปถึงการออกแบบให้ข้อแนะนำไปถึงการออกแบบฉลากหรือรูปประกอบฉลากเลยค่ะตรงนี้จะมีทีมงานเนี่ยที่ช่วยคุณในพัฒนาไปด้วยกันถึงจะเรียกว่าคู่คิดธุรกิจนะคะแล้วก็ในปีนี้เองเนี่ยเราก็มีการเพิ่มขึ้นไปนะคะเราพบว่าเพื่อป้องกันไม่ให้ในส่วนของขนาดกลางและเล็กเนี่ยมีปัญหาเรื่องเกี่ยวกับ sexual harassment หรือว่าการปฏิบัติกับแรงงานไม่เป็นธรรมอย่างเช่นการไล่ออกผู้หญิงที่ตั้งครรภ์อย่างเงี้ยค่ะซึ่งตอนนี้เรายังไม่เจอนะคะแต่เพื่อเป็นการป้องกันเนี่ยในส่วนของการไป auditsupplier เนี่ยค่ะเราก็จะมีการนำเรื่อง human rights diversity inclusion เนี่ยไปเทรนนิ่งด้วยแล้วก็เอาตรงนี้ไปออดิตด้วยเพื่อไม่ให้ป้องกันไม่มีการเกิดเคสตรงนี้แล้วล่าสุดที่เราเซอร์เวย์เรื่อง ESG ที่เกี่ยวกับdiversity policy อะค่ะถ้าเป็นระดับบริษัทระดับใหญ่นะคะจนถึงระดับกลางเนี่ยร้อยละ90มีอยู่แล้วแต่คราวนี้สิ่งที่เราจะเป็นเป้าหมายหมุดใหม่เนี่ยก็คือนอกจากเราไปเทรนนิ่งเนี่ยเราก็จะชวนดึงเขามาเนี่ยเข้ามาอยู่ในการยกระดับแล้วก็ดูแลพนักงานหญิงของเขาเนี่ยให้เท่าเทียมด้วยซึ่งอันนี้เนี่ยก็จะเป็นแผนงานของเราในปีนี้ค่ะค่ะขอบคุณมากค่ะลำดับสุดท้ายคุณบิลนะคะคำถามเดียวกันค่ะกดดันมากเลยพี่ก้อยค่ะเพราะว่าทุกท่านพูดหมดแล้วอะคือเมื่อกี้นั่งเขียนสคริปต์ใหม่เพราะว่าทุกท่านพูดไปหมดแล้วเนาะบิลขอใช้พื้นที่ตรงนี้ในการเหมือนขมวดว่าโอเคเรามีจริงๆเรามีเสาหลักที่สำคัญสำหรับการขับเคลื่อนอยู่บนเวทีนี้ทั้งหมดเรามีพม.ที่เป็นเจ้าของagenda เรื่อง women's empowerment gender equality ใช่ไหมคะเรามีนวัตกรรมเรามีผู้นำนวัตกรรมนะคะที่จริงๆนวัตกรรมไม่ได้แปลว่าเทคโนโลยีนวัตกรรมคือการที่เราทำอย่างไรให้มันดีขึ้นเพียงแค่ขยับนิดนึงหาจุดพลิกนิดนึงเนาะเรามีทั้งสสวที่ไม่ได้เป็นจำเลยนะคะสสวผู้ซึ่งตอนนี้กำลังขยับเรื่อง definition พอเราปลดล็อกเรื่อง definition มันจะไปไกลมากเรามีบริษัทขนาดใหญ่ที่พูดถึงความหลากหลายและพูดถึง diversityความ inclusive ใน supply chain UN Women เนี่ยเราเป็น convener เนาะเราเป็นคนที่อาจจะเริ่มต้นบทสนทนานี้จริงๆบทสนทนานี้มันก็เรื่อง gender มันเป็นเรื่องที่คุยกันมานานแหละแต่ว่าเราอาจจะเป็นเจ้าแรกไหมที่คุยเรื่อง supplier diversity and gender responsive procurement ในประเทศไทยยอมรับว่ามันยากนะคะยอมรับว่ามันเป็นเรื่องใหม่แต่ว่าเราก็ได้พาร์ทเนอร์อย่างป่าสาระเนี่ยที่มาช่วยคุยกับสเตคโฮลด์เออร์ให้เห็นภาพชัดขึ้นน้อนงั้นบทบาทของยูนิแมนจริงๆก็คือเป็นคอนวีเนอร์เป็นการประสานนะคะเป็นการคุยกับสเตคโฮลด์เออร์แล้วดูซิว่ารัฐเองและภาคธุรกิจเองภาคประชาสังคมผู้ประกอบการเองเนี่ยสามารถทำอะไรด้วยกันได้บ้างเนาะมิวขอขมวดเป็น3ประเด็นอย่างนี้นะคะว่าเรื่อง awareness คือการสร้างความตระหนักรู้เนี่ยพอเราพูดถึงเรื่อง gender equality เนี่ยเมื่อกี้หลายๆท่านพูดชัดเจนมากว่าเราจะพูดถึงการปฏิบัติกับสตรีและเพศอื่นๆอย่างไม่เป็นธรรมมันมีในสเปกตรัมตั้งแต่เรื่องของความเชื่อนะว่าสังคมไทยมันเพศใดเป็นใหญ่นะเพศชายเป็นใหญ่เพศหญิงเป็นใหญ่มันก็มีบทสนทนานั้นเนาะมันก็เป็นสิ่งที่เราต้องคุยกันความรุนแรงอะไรต่ออะไรนะคะแต่ awareness ในเรื่องเนี้ยค่ะในเรื่องที่ว่าเรากลับมาดูไหมว่าเศรษฐกิจขับเคลื่อนด้วยอะไรถ้าเราพูดกันมาตลอดว่าเศรษฐกิจขับเคลื่อนด้วย SME เนี่ยแล้ว SME เหล่านี้มีใครกันบ้างเนี่ยเป็นบทสนทนาบิวรู้สึกว่าพอเราปลดล็อกตรงนี้ปุ๊บอะหลายๆท่านเห็นด้วยแหละเพราะมันเป็นสิ่งที่เราทำอยู่แล้วแต่เราอาจจะไม่ได้ใช้เลนส์นี้มาจับเท่านั้นเองงานในเรื่องของการทำ awareness บิวคิดว่าวันนี้ก็เป็นอีกหมุดหมายนึงที่สำคัญนะคะอีเวนต์นี้ไลฟ์ทาง Facebook ด้วยเนาะถ้าท่านใดมีเพื่อนๆที่สนใจอยากจะให้ลองมาฟังประเด็นในวันนี้ค่ะบิวขอแนะนำว่าลองแชร์ลิงก์ไปให้เพื่อนๆได้ฟังดูเนาะเป็นการสร้างความตระหนักรู้ในเรื่องนี้แล้วก็ประเด็นที่สองนะคะ evidence based สำคัญมากๆเพราะว่าเราพูดกันมานานมากๆว่าผู้หญิงยังไม่ได้รับการปฏิบัติอย่างเท่าเทียมแต่ว่าหลักฐานมันคืออะไร data มันคืออะไรเราไม่อยากให้เรื่องนี้มันเป็นเสียงบ่นเฉยๆว่าผู้หญิงบ่นนะเอาจริงๆมันมี data ที่ต้องเก็บdata นั่นแหละที่มันจะ inform policy data นี่แหละที่มันจะทำให้คนมี accountability ที่จะรับผิดชอบเนาะดังนั้นเรื่อง data เป็นเรื่องสำคัญก็
็ผลงานของปาสาร่านะคะของทางสสวเองที่เก็บข้อมูลเองด้วยนะคะบิวว่าอันนี้เป็นการอินฟอร์มโพลิซีที่สำคัญมากแล้วเราย้อนกลับไปดูได้ว่าพอเห็น Data มันบอกเราแบบเนี้ยเราปฏิเสธไม่ได้ละเราต้องทำมันจริงๆเนาะแล้วก็ประเด็นที่3นะคะประเด็นถัดมาคือเรื่องเครื่องมือนะคะยูนมิเมนมีเครื่องมือเรามีโครงการ We Rise Together ตัวนี้นะคะที่เมื่อเช้าเมื่อก่อนหน้านี้ท่านทูตได้พูดก็คือเราทำโครงการในประเทศไทยร่วมกับทางภาครัฐแล้วก็ภาคธุรกิจเนี่ยเพื่อขับเคลื่อนประเด็นนี้ไปด้วยกันเรามีเครื่องมือสัปดาห์หน้านะคะตัวอย่างเช่นสัปดาห์หน้าเราจะมีการลอนช์เครื่องมือที่เรียกว่า GRP Assessment Tool นะคะที่เป็นเครื่องมือที่ภาคธุรกิจเนี่ยสามารถเข้าไปทำเหมือนเป็นการตรวจสุขภาพภายในองค์กรว่าในระบบซัพพลายเชนของท่านเนี่ยในเรื่องของการจัดซื้อจัดจ้างของท่านเนี่ยมันอินคลูซีฟมากน้อยแค่ไหนไม่ใช่เฉพาะเรื่องเพศอย่างที่หลายๆท่านพูดนะคะเราก็จะลอนช์วันที่14มีนาออนไลน์นะคะอันนี้เป็นหนึ่งในเครื่องมือแล้วก็อีกเครื่องมือนึงที่สำคัญที่วันนี้มีหลายๆท่านมาในห้องก็คือตัว WEBS Principles นะ Women's Empowerment Principles ที่เป็น7หลักการนะคะที่จะเป็นการไกด์ให้ภาคธุรกิจเนี่ยส่งเสริมความยั่งยืนผ่านกระบวนการมองประเด็นเรื่องเจนเดอร์วันนี้เรามีผู้รับรางวัลเมื่อปีที่แล้วมาอยู่ในห้องด้วยกันเนาะแล้วเมื่อท่านเป็นซิกเนเจอรี่กับตัว principle แล้วเนี่ยท่านลงนามประกาศเจตนารมณ์แล้วเนี่ยท่านก็จะได้รับเครื่องมือนะคะผ่านแพลตฟอร์มนั้นมากมายรวมทั้งการได้เน็ตเวิร์กกับธุรกิจอื่นๆในประเทศไทยแล้วก็ในต่างประเทศด้วยนะคะสุดท้ายสำคัญที่สุดเลยก็คือเรื่องของพาร์ทเนอร์ชิพนั่นเองซึ่งวันนี้เราก็เห็นผลงานของพาร์ทเนอร์ชิพเนาะแล้วก็บิวขอแจ้งว่าตัว We Rise Together เนี่ยค่ะเรากำลังเริ่มต้นในปีนี้นะคะก็คือว่าเราจะมีกิจกรรมสำหรับผู้ประกอบการที่หวังว่าจะได้เป็นซัพพลายเออร์ให้กับทางภาครัฐและภาคธุรกิจนะคะมีเทรนนิ่งที่จะเริ่มประมาณควอเตอร์2ของปีนี้มี Accelerator Program นะคะมีท่านที่แบบมีศักยภาพเนี่ยก็อาจจะได้เข้ามาอยู่ในกระบวนการ Accelerator แล้วก็จะมี Mentor มี Business Matching มี Business Fair นะคะมี Awardsที่ผ่านมาเราจัด Web Award ในสเกลใหญ่ที่มีทั้งภาคธุรกิจขนาดใหญ่มาแข่งด้วยแต่ปีนี้ค่ะเราจะมี Award ที่เป็นสำหรับ SME โดยเฉพาะอย่างยิ่ง Women Owned Business โดยเฉพาะอันนั้นเป็นส่วนหนึ่งที่ยูเอ็น Women กำลังขับเคลื่อนค่ะพี่ก้อยค่ะก็เราได้รับฟังครบถ้วนนะคะทั้งจาก Policy Maker จากผู้ประกอบการกับ Convener อย่างทางคุณบิลจริงๆแล้วฟังวันนี้แล้วอยากให้ทุกคนเรามีคำหนึ่งที่ทุกท่านพูดตรงกันก็คือโอกาสท่านอย่าลืมว่าโอกาสเป็นสิ่งที่ท่านจะต้องไปหยิบฉวยแล้วก็สร้างมันขึ้นมานะคะงั้นก่อนที่เราจะจบช่วงเวลานี้อยากที่จะให้แต่ละท่านนะคะฝากแง่คิดหรืออินสปิเรชันหรือแรงจูงใจอะไรก็แล้วแต่เพื่อให้ไม่ได้จบแค่วันสตรีสากลเดือนสตรีสากลแต่มันให้อยู่เป็นเหมือนเป็นนอร์มเป็น culture หรือ DNA เพื่อสร้างโอกาสสร้างความเท่าเทียมแล้วก็ทำให้ทุกคนรู้สึกว่ามันคือความเป็นมนุษย์ความเท่าเทียมนี่แหละมันจะเป็นจุดที่แก้ทุกสิ่งทุกอย่างงั้นขออนุญาตเริ่มเหมือนเดิมนะคะท่านอธิบดีค่ะค่ะก็ขอบคุณมากนะคะก็คิดว่าวันสตรีสากลก็ไม่ใช่วันเดียวนะคะทุกวันเป็นวันสตรีสากลแล้วขณะนี้ความว่าส่งเสริมศักยภาพสตรีเนี่ยหรือในเรื่องของสตรีเนี่ยเสริมพลังเนี่ยไม่ใช่เฉพาะสตรีนะคือข้อสำคัญคือเรื่องของความเท่าเทียมระหว่างเพศคิดว่าเป็นประเด็นนี้นะคะที่คิดว่าทุกคนมีส่วนร่วมนะคะถามเริ่มเมื่อไหร่เริ่มที่ใครนะคะเริ่มจากตัวท่านเองทุกคนนะคะเราสามารถที่จะเริ่มจากตัวท่านเองเจอจากในครอบครัวจากในที่ทำงานในจากทุกที่นะคะแล้วก็อยากฝากเรื่องของ respect นะคะเคารพความแตกต่างนะคะไม่ว่าจะเป็นชายเป็นหญิงหรือเป็นเพศใดหรือเป็นสีผิวใดก็ตามอันนี้นะคะคิดว่าถ้าเราเคารพความแตกต่างนะคะแล้วก็ให้เกียรติซึ่งกันและกันนะคะอันนี้นะคะมันก็ลบในเรื่องปัญหาต่างๆนะคะในสังคมนะคะทุกอย่างนะคะคงไม่ใช่เรื่องของผู้หญิงผู้ชายเท่านั้นนะคะแต่เป็นความเท่าเทียมทางเพศทุกเพศทุกวัยนะคะแล้วก็ทุกอัตลักษณ์พิเศษด้วยนะคะอันนี้ก็เลยอยากคิดว่า respect นะคะก็อยากจะฝากคำว่า respect ไว้ให้ทุกท่านนะคะ respect กันแล้วก็เริ่มจากในครอบครัวเริ่มในชุมชนเริ่มในสังคมนะคะแล้วสังคมเราก็สังคมไทยก็จะเป็นสังคมที่น่าอยู่นะทุกคนก็จะอยู่ด้วยกันอย่างร่มเย็นเป็นสุขนะคะขอบคุณค่ะน่าจะติดนะคะก็ถ้าอยากจะฝากนะบอกว่าความคิดนี้เริ่มสร้างสรรค์เลยนวัตกรรมความครีเอทีฟเนี่ยเกิดได้ในทุกคนนะคะแล้วถ้าเราดูจริงๆเนี่ย
ผู้หญิงเองก็มีความครีเอทีฟที่มีความสลับซับซ้อนกว่าผู้ชายในหลายๆเรื่องนะโดยเฉพาะเรื่องของโซเชียลอินโนเวชันนะอยากจะฝากอย่างนึงก็คือว่าสำคัญที่สุดนะก็คือขอให้เราเนี่ยดูเรื่องของการสร้างโอกาสให้กับคนในสังคมอย่างเท่าเทียมกันเราใช้นวัตกรรมให้เกิดประโยชน์ทั้งเชิงเศรษฐกิจและเชิงสังคมและท้ายที่สุดใช้นวัตกรรมเพื่อลดความเหลื่อมล้ำของประเทศแล้วเมื่อไหร่ก็ตามนะไม่ว่าท่านจะเป็นผู้ประกอบการหรือท่านจะเป็นผู้บริหารองค์กรระดับสูงไม่ว่าท่านจะอยู่ในโพสิชันใดหรือที่ใดในโลกนี้ถ้าเราทรีทเมนต์ทุกอย่างด้วยความเป็นเอควิตี้นะความเอควิตี้จะเกิดขึ้นในโลกใบนี้ก็อยากจะฝากทุกคนนะทุกอย่างเริ่มที่ตัวเราแล้วโอกาสที่เราเคยได้ถ้าท่านมีท่านให้คนอื่นและสิ่งเหล่านี้มันจะเกิดเป็นโพสิทีฟและทำให้ความเอควิตี้มันเกิดขึ้นอย่างจีรังและยั่งยืนนะรู้สึกคำถามนี้สำหรับดิฉันยากที่สุดเลยนะคะขอฝากเอาไว้เป็นความฝันส่วนตัวดีกว่านะคะจริงๆแล้วตั้งแต่สมัยโบราณเนี่ยเล่าจื้อเองนะคะบอกว่าเต๋าคือผู้หญิงสูงสุดเหนือสรรพสิ่งคือเต๋าและเต๋าคือผู้หญิงในอินเดียเองนะคะพระศิวะค่ะพระผู้เป็นเจ้าก็มีศักดิ์ครึ่งหนึ่งเท่าเทียมกันตั้งแต่ต้นทีนี้ถ้ามองดูใน MSME นะคะจริงๆตัว Micro Enterprise เนี่ยทั่วโลกเลยเขาคือคนที่ provide สินค้าบริการราคาถูกให้กับชนชั้นล่างแล้วตอนนี้เราพบว่ามันก็คือผู้หญิงนี่เองนะคะที่คือ Micro Enterprise คือคนที่ต้องทำงานอย่างหนักเพื่อดูแลเศรษฐกิจรากหญ้าให้เขามีสินค้าแล้วก็บริการราคาถูกความที่ขายราคาถูกให้ชนชั้นล่างตัวเขาเองก็เลยไปไหนไม่ได้ด้วยนะคะความฝันของดิฉันก็คืออยากจะเห็นไมโครเอ็นเตอร์ไพรส์โดยเฉพาะที่เป็นผู้หญิงมีเครื่องจักรแบบผู้ประกอบการไต้หวันนะคะทำซาลาเปา 2,000 ลูกกดปุ่มเดียวแล้วก็ออกมาเป็นซาลาเปาหรืออย่างจีนนะคะเครื่องเกี่ยวข้าวนะคะ5นาทีเกี่ยวข้าวได้1เฮกตาร์อะไรอย่างเงี้ยค่ะคือเมื่อไหร่ที่ผู้ประกอบการไมโครเอ็นเตอร์ไพรส์สามารถไม่ใช่ผลิตนวัตกรรมเองแต่สามารถมีนวัตกรรมต่างๆมาใช้ได้นะคะมันจะช่วยยกระดับชีวิตของเขาซึ่งต้องดูทั้งครอบครัวแล้วก็ดูแลครอบครัวของรากหญ้าทั่วประเทศด้วยค่ะค่ะขอบคุณค่ะในส่วนตรงนี้เองก็ขอฝากตัวแพลตฟอร์ม opportunities นะคะของแมคโครนะคะให้ทุกท่านด้วยนะคะตรงนี้ก็สามารถติดต่อได้ทางแมคโครนะคะถ้าไม่ทราบเนี่ยหรือว่ายังหาติดต่อไม่ได้เนี่ยก็อาจจะประสานงานมาทาง UN Women หรือตลาดหลักทรัพย์ได้นะคะหรืออาจจะตรงมาที่ทีม sustainability นะคะเพราะว่าถ้ารวมกันมาหลายๆคนเนี่ยค่ะเราสามารถจัดคลาสแล้วก็อธิบายวิธีเข้าแล้วก็สอนจนเข้าไปในโปรแกรมได้นะคะอันนี้เป็นฝากที่1อันที่2เนี่ยสำหรับท่านนะคะในฝั่งของ upper ของเราเนาะที่เป็นฝั่งของโชว์หวยหรือว่าผู้ประกอบการร้านค้าค่ะถ้าท่านใดมีเพื่อนๆหรือว่าเน็ตเวิร์คของท่านนะคะสนใจอยากจะเปิดธุรกิจตรงนี้ค่ะปรึกษาแมคโครได้เลยค่ะฟรีตั้งแต่กระบวนการตั้งแต่ออกแบบ 3D ไปจนถึงแนะนำสินค้าที่เหมาะจะทำธุรกิจเริ่มต้นนะคะอันนี้เป็นส่วนที่2แล้วก็ในส่วนที่อยากจะฝากนะคะเนื่องจากในวันสตรีสากลเนี่ยค่ะก็อยากให้คิดถึงความฝันนะคะคิดว่าผู้หญิงทุกคนเนี่ยมีความฝันแหละที่จะอยากจะซักเซสอยากจะมีแวลูอะค่ะแต่บอกเลยค่ะว่าความฝันตรงนั้นเนี่ยมันจะไม่เกิดเป็นความสำเร็จได้ค่ะถ้ามันไม่ถูกปลูกไว้ในหัวใจนะคะที่อุดมไปด้วยความกล้าหาญเป็นดินที่มีความกล้าหาญกล้าเผชิญกับอุปสรรคไม่หนีปัญหานะคะและลดมันทุกวันค่ะไม่ใช่ด้วยน้ำตาแต่เป็นยาเหนือจากการทำงานหนักค่ะแล้วสุดท้ายเนี่ยมันก็จะออกมาเป็นผลของความซักเซสที่ชื่นชมแล้วก็ให้ผลคุณค่าให้กับทุกคนแล้วก็ท้ายนี้ค่ะก็อยากให้ทุกองค์กรนะคะเห็นความสำคัญในจุดนี้แล้วก็ร่วมมาเป็นเครือข่ายค่ะเพื่อมาช่วยกันยกพลังตรงนี้ให้เกิดความไม่เลือกปฏิบัติแล้วก็ร่วมกันจูงมือกันเนี่ยไปอยู่ในสู่สังคมที่ไม่มีความขัดแย้งแล้วก็สันติสุขกับพวกเราทุกคนโดยเฉพาะปัจจุบันแล้วก็ในอนาคตค่ะอันนี้ขอฝากไว้ด้วยค่ะขอบคุณค่ะคุณบิวเครียดอีกแล้วมันมีอะไรในใจเยอะมากงั้นเราต่อเวลาเราน้อยต่ออีกสักหนึ่งชั่วโมงไหมคะดีค่ะพี่ก้อยอย่างนี้ค่ะว่าขณะที่เรากำลังเฉลิมฉลองวันสตรีสากลในวันนี้และเมื่อวานซึ่ง8มีนาเนาะเราก็มีผู้หญิงหลายๆท่านที่อยู่เบื้องหลังงานนี้แล้วก็มีผู้หญิงหลายๆท่านที่อยู่เบื้องหลังไปเรื่อยๆเนาะคือมัน
มันมีความซับซ้อนในเรื่องที่เรากำลังคุยกันอยู่คือบิวอยากจะพูดว่าเราอยากให้ทุกวันเป็นวันแห่งความเท่าเทียมจริงๆแล้วก็ recognize ว่าการที่เราได้มาอยู่ตรงนี้คือเราโชคดีเราโชคดีเนาะมันมีคนที่โชคไม่ดีเท่าเราดังนั้นถ้าวิธีการเริ่มมองคือมองขยายวงเหมือน supply chain วงออกไปเรื่อยๆว่าเทียร์1ใกล้เราคือใครเทียร์2ใกล้เราคือไปแล้วพยายาม embrace เรื่องความเท่าเทียมเรื่องการไม่เลือกปฏิบัติแล้วก็คิดถึงว่าสิ่งที่เราบันทำมันมีผลกระทบในวงกว้างยังไงบิวว่ามันก็จะอาจจะช่วยขยับประเด็นนี้ไม่ใช่เฉพาะเรื่องเจนเดอร์อย่างเดียวมิติทางอื่น social inclusion ทุกมิตินะคะแล้วก็อยากจะเน้นเรื่องความสำคัญนี้ต้องกลับมาเรื่องของ We Rise Together นี่แหละว่าเรื่อง Women's Empowerment นะคะพูดแล้วมันกว้างมากอะไรคือ Empowerment เนาะจริงๆถ้าเรานำประเด็นเรื่อง Women's Empowerment มาใช้กับนโยบายทุกเรื่องเนี่ยมันแก้ปัญหาไม่ใช่แค่ว่าให้แค่ผู้หญิงมีงานทำนะมันคือการที่มีผู้หญิงมากขึ้นแล้วเป็น Decision Maker เป็น Policy Maker เนี่ยมันนำพาไปสู่การแก้ปัญหาทั้งในเชิงสันติภาพเรื่องของviolence เรื่องของออกแบบนโยบายสาธารณะ gender responsive budgeting ที่อย่างของพมเนี่ยค่ะคือมันคือการ empower ที่นำพาไปสู่ผลกระทบ domino effect มากๆในขณะเดียวกันเรื่องของ protection ก็ยังจะต้องใส่ใจผู้ที่เป็น survivor เป็นเหยื่อของความรุนแรงเป็นเหยื่อของสงครามเป็นเหยื่อของการเลือกปฏิบัติในวงการตลาดหรืออะไรก็แล้วแต่ก็มองในมุมนั้นแล้วก็อยากจะให้ทุกวันเป็นวันที่เท่าเทียมกันค่ะขอบคุณค่ะค่ะงั้นก็ขอบพระคุณทุกท่านมากนะคะแล้วก็สำหรับบทสรุปสำหรับวันนี้คิดว่าทุกอย่างมันต้องเริ่มจากตัวเราเองนี่แหละค่ะที่เป็นผู้สร้างการเปลี่ยนแปลงแล้วก็ make it happen ได้นะคะตามความฝันของแต่ละท่านแล้วก็อย่าลืมนะคะเรามีเครื่องไม้เครื่องมือดีๆของทุกหน่วยงานช่วยกันสนับสนุนไม่ว่าจะเป็น gender responsive procurement gender responsive budgeting นวัตกรรมต่างๆหรือข้อมูล data ที่เราจะมาช่วยเพื่อเร่งสปีดของการส่งเสริมผู้หญิงเราให้ประเทศไทยแซงหน้าแซงโค้งประเทศอื่นนะคะงั้นหวังเป็นอย่างยิ่งว่าทุกท่านจะได้ประโยชน์จากเซสชั่นนี้ไม่มากก็น้อยก็ด้วยเวลาที่จำกัดเราขอสวัสดีณที่นี้นะคะค่ะขอบคุณมากค่ะขอขอบคุณท่านผู้บริหารและผู้ดำเนินรายการนะคะในลำดับถัดไปนะคะจะเข้าสู่ช่วงสุดท้ายนะคะซึ่งเป็น special session ในหัวข้อ gender equality means good business ค่ะซึ่งในปีที่ผ่านมานะคะทางสำนักงาน UN Women ค่ะได้จัดพิธีมอบรางวัลนะคะให้แก่ผู้นำองค์กรรวมถึงองค์กรชั้นนำของภาคธุรกิจค่ะโดยองค์กรของชั้นนำของประเทศไทยนะคะกว่า18องค์กรค่ะได้เข้าร่วมชิงรางวัล Webs Award ประจำปี2565นะคะซึ่งรางวัลดังกล่าวค่ะถือได้ว่าเป็นรางวัลหนึ่งเดียวนะคะในภูมิภาคเอเชียและแปซิฟิกค่ะที่เชิดชูนะคะในส่วนของแนวปฏิบัติที่ดีนะคะในเรื่องของการส่งเสริมความเสมอภาคทางเพศรวมถึงการส่งเสริมศักยภาพของสตรีค่ะในภาคธุรกิจภายใต้หลักการที่วันนี้เราอาจจะคุ้นเคยกับคำนี้ได้ยินหลายครั้งนะคะก็คือ Women's Empowerment Principle หรือ WEP นะคะและเป็นประจำทุกปีค่ะทาง UN Women's นะคะจะจัดงาน Round Table นะคะสำหรับผู้ที่ได้รับรางวัลนะคะ Webs Award ในประเทศไทยนะคะได้มีโอกาสพบปะแล้วก็แลกเปลี่ยนวิสัยทัศน์กันค่ะซึ่งในวันนี้นะคะถือได้ว่าเป็นโอกาสอันดีเลยค่ะที่ทุกท่านนะคะจะได้พบกับชมหน้านะคะผู้นำองค์กรที่ได้รับรางวัลอันทรงเกียรตินี้ค่ะเพื่อไม่ให้เป็นการเสียเวลานะคะดิฉันขออนุญาตนำทุกท่านค่ะเข้าสู่ช่วง Special Session เรื่อง Gender Equality Means Good Business ค่ะและขอเรียนเชิญคุณสิริพรราธีผู้จัดการโครงการ We Rise Together สำนักงาน UN Women ประจำภาคพื้นเอเชียและแปซิฟิกอีกครั้งค่ะขอเรียนเชิญค่ะสวัสดีอีกครั้งนะคะลงจากเวทีตรงนู้นมายืนตรงนี้หวังว่ายังไม่เบื่อขี้หน้ากันนะคะก็อยากจะใช้เวทีตรงนี้สั้นๆก่อนที่เราจะจบกิจกรรมในวันนี้นะคะมาบอกเล่าแสดงความยินดีกับบริษัทนะคะที่ได้รับรางวัล UN Women Webs Award เมื่อปีที่แล้วกันอีกครั้งนึงนะคะหลังจากที่เราประกาศรางวัลไปในเดือนพฤศจิเนาะพฤศจิปีที่แล้วอะค่ะก็เมื่ อเดือนกุมภานะคะเราก็ได้เชิญตัวแทนจากแต่ละบริษัทนะคะที่ได้รางวัลในแต่ละสาขาเนี่ยมาพูดคุยกันเมื่อปีก่อนหน้านี้เนี่ยเราก็มีมอบรางวัลเหมือนกันแล้วเราก็พยายามจะจัดกิจกรรมให้ทุกท่านมาเจอกันทางซูมก็คือเป็นการจัดกิจกรรมที่เหนื่อยมาก
พราะว่ามันมีเรื่องที่ต้องพูดเยอะซูมมันดีแค่ไหนมันก็ไม่เหมือนเวลาที่เราได้มาเจอหน้ากันนะคะเมื่อวันที่17กุมภาพันธ์เราก็ได้นัดเจอกันแล้วก็ได้ใช้สถานที่ของตลาดหลักทรัพย์นะคะเป็นตัวแทนเป็นเจ้าของสถานที่ในการเอื้อเฟื้อว่าเราได้มาเจอกันได้พูดคุยแลกเปลี่ยนวัตถุประสงค์ก็คือว่าแต่ละบริษัทอะค่ะมีความโดดเด่นในนโยบายแล้วก็แนวทางปฏิบัติในเรื่อง Gender Equality Women's Empowerment อยากจะให้มาแชร์กับเพื่อนๆบริษัทอื่นๆอาจจะมาจากธุรกิจเดียวกันหรือว่าคนละธุรกิจเพื่อบอกว่าสมมุติว่าบริษัทเราทำเรื่องนี้อยู่นะเราทำเรื่อง leadership นะเราใส่ใจเรื่องให้มีผู้หญิงขึ้นไปเป็น leadership มากขึ้นบอร์ดบริหารเป็นผู้หญิงเนี่ยแต่จริงๆอะมันมีประเด็นอื่นที่ทำได้อีกบริษัทคุณทำอะไรงั้นมันก็เป็นกิจกรรมเวิร์กช็อปที่เราทำนะคะเดี๋ยวพี่จะขอโอกาสตรงเนี้ยให้เห็นภาพสั้นๆว่าบทสนทนาในวันนั้นเนี่ยเราคุยกันเรื่องอะไรนะคะแต่ละบริษัทนำเสนอไอเดียอะไรแล้วก็จะตบท้ายด้วยการเชิญผู้บริหารนะคะตัวแทนจากบริษัทเนี่ยขึ้นมาเล่าให้ฟังว่าตอบคำถามสั้นๆว่าโอเคในสาขาของเขาเนี่ยเขาทำยังไงเขาถึงได้รางวัล นะคะก็จะประมาณนี้ถ้าแต่ละท่านอาจจะได้รู้จักกันมาแล้วเนาะ Women's Empowerment Principle คืออะไรคือหลักการ7ข้อนะคะให้เห็นภาพตรงนี้เร็วๆว่าถ้าแบ่งเป็น4กลุ่มก็คือมีประเด็นเรื่องของ Leadershipนะคะเรื่องของ workplace สถานที่ทำงานเรื่อง marketplace คือเรื่องของตลาดนะคะแล้วก็เรื่อง community advocacy ซึ่งประกอบไปด้วยเรื่องของการทำงานกับชุมชนและการเก็บข้อมูล track นะคะความคืบหน้าแล้วก็รายงานต่อสาธารณะนะคะทีนี้รางวัลที่มอบเมื่อปีที่แล้วนะคะแล้วเราก็มาจัด workshop กันแล้วพบว่าเท่าที่ได้ทำเวิร์กช็อปนะคะพบว่าบริษัทนะคะให้ความสำคัญนะคะในไอ้4กลุ่มเมื่อสักครู่เนี่ยยังไงก็ยังให้ความสำคัญกับเรื่องเวิร์กเพลสเนี่ยเป็นเรื่องหลักซึ่งเรื่องเวิร์กเพลสมันกว้างแหละก็คือแม้รวมไปถึงการมีนโยบายเช่นการคัดเลือกพนักงานที่ไม่แยกเพศไม่เลือกปฏิบัติทางเพศนะคะมองในแง่ศักยภาพของคนทำยังไงจะกำจัดไบแอสเวลาที่เราเลือกพนักงานเรื่องของการทำเทรนนิ่งให้กับผู้หญิงผู้ชายและเพศอื่นๆโดยเข้าใจความต้องการที่ไม่เหมือนกันนะคะเรื่องที่บริษัทให้ความสำคัญรองลงมานะคะคือเรื่องของ marketplace โดยเฉพาะอย่างยิ่งบริษัทขนาดใหญ่เนี่ยตอนนี้โดยเฉพาะถ้าเป็นบริษัทที่อยู่ในตลาดหลักทรัพย์เองหรือเป็น MNC บริษัทข้ามชาติเนี่ยเรื่องของการสร้าง accountability กับสังคมเป็นเรื่องสำคัญมากเนาะดังนั้นเครื่องมือนึงที่ใช้ได้ทันทีก็คือการเก็บข้อมูลซัพพลายเออร์แยกเพศการทำโครงการ ESG นะคะการรายงานผลชัดเจนและตั้งเป้าแล้วดูซิว่าในแต่ละปีมันมีตัวเลขที่เพิ่มขึ้นอย่างน่าพอใจมากน้อยแค่ไหนแล้วก็สาขาถัดมานะคะที่บริษัทให้ความสำคัญคือเรื่องของคอมมูนิตี้นะคะแล้วก็สุดท้ายก็คือเรื่องสีชมพูเรื่อง leadership สีเรื่อง leadership เนี่ยค่ะเป็นเรื่องที่จริงๆเริ่มต้นเวลาที่มีคนมาถามว่าเราอยากจะเป็นเว็บซิกเนเจอรี่เนี่ยเราเริ่มต้นยังไงดีส่วนใหญ่คนจะเริ่มต้นจากเรื่องลีดเดอร์ชิพว่าเราให้ความสำคัญกับผู้บริหารที่เป็นผู้หญิงนะเราผู้บริหาร CEO เราเป็นผู้หญิงนะดังนั้นสมัครเป็นเว็บแต่พอบริษัทเข้ามาร่วมกับเราแล้วพบว่ามันไม่ได้หยุดแค่นั้นมันยังสามารถทำอะไรมากกว่าเพียงแค่ว่ามีผู้หญิงเป็นลีดเดอร์ชิพได้ซะอีกนะคะก็สไลด์ตรงนี้จะให้เห็นเป็นรายละเอียดว่าเราไม่ได้คิดกันเองนะคะอันนี้เป็นบทสนทนาที่บริษัทคุยกันจริงๆนะคะว่าเราขอให้บริษัทแสดงความคิดเห็นซิว่าถ้าอย่างนั้นในเรื่อง leadership เนี่ยอยากทำอะไรอีกมีอะไรที่อยากทำแล้วยังไม่ได้ทำนะคะท่านก็จะเห็นบนหน้าจอเนาะบิวอาจจะไม่มีเวลามากพอที่จะอ่านทุกคอมเมนต์ให้เห็นได้นะคะแต่อันนี้เป็นเสียงจากบริษัทจริงๆนะคะจะเห็นว่าข้อมูลเกี่ยวกับ workplace จะค่อนข้างเยอะเนาะคนให้ความสำคัญค่อนข้างเยอะอาจจะเป็นเพราะมันเป็นเรื่องใกล้ตัวมากกว่าเรื่องอื่นนะคะเรื่อง marketplace นะคะก็ประมาณนี้สร้างการรับรู้เกี่ยวกับพลังหญิงในกลุ่ม SME นะคะสนับสนุนพลังหญิงใน value chain เนาะแล้วก็อื่นๆนะแล้วก็มีเรื่องของ community นะคะตามนี้และสุดท้ายนะคะสไลด์สุดท้ายคือเรื่อง community ทีนี้เนี่ยบิวขอเชิญตัวแทนนะคะจากบริษัทนะคะเดินขึ้นมาตรงนี้มาคุยกันแป๊บนึงว่าโอเคเนี่ยค่ะที่เป็นผู้ได้รับรางวัลเมื่อปีที่แล้วอะค่ะเดี๋ยวจะมีคำถามแต่ละสาขาไม่เหมือนกันเนี่ยในตอนนี้บิวขอเชิญบริษัทหาดทิพย์นะคะอาต้าออโตเฮาส์แล้วก็โนวาทิสค่ะเชิญเลยค่ะเราควรจะ
ะยืนกลางใช่ไหมคะเราควรจะยืนกลางโอเคเชิญค่ะเรียงตามได้หมดเลยค่ะเห็นไหมคะเรามีผู้ชายด้วยวันนี้ไม่ได้มีแต่ผู้หญิงมาพลังหญิงอย่างเดียวนะคะขอบพระคุณนะคะคำถามนะคะสั้นๆเหมือนเรากำลังจะไปพิชงานในลิฟต์เนาะฝรั่งเขาชอบพูดแบบนี้ใช่ไหมคะก็อะไรคือเป้าหมายสำคัญขององค์กรของท่านนะคะในการสนับสนุนความเท่าเทียมและเพิ่มศักยภาพสตรีนะคะแล้วก็ในฐานที่เป็นตัวแทนที่ได้รางวัลเมื่อปีที่แล้วนะคะขอ3คำสั้นๆนะคะว่าถ้าท่านจะอยากแนะนำเพื่อนๆในธุรกิจเดียวกันหรือต่างธุรกิจเนี่ยให้เข้ามาร่วมคอมมูนิตี้นี้มากขึ้นเนี่ยท่านจะแนะนำอย่างไรขอ3คำเชิญทางหาทิพย์ก่อนได้เลยค่ะครับก็เป้าหมายสำคัญของการพัฒนาเรื่องของความเท่าเทียมนะครับก็ตะกี้ก็ได้รับฟังเรื่องของการบรรยายการทีชให้เรื่องของทุกคนมีความเท่าเทียมกันนะครับเราหัดทิพย์นะครับก่อนอื่นขอแนะนำก่อนว่าหัดทิพย์ก็อยู่ที่หัดใหญ่นะครับดูแล14จังหวัดภาคใต้ครับได้รับลิขสิทธิ์โคคาโคล่านะครับดูแล14จังหวัดนะครับเรื่องของความเท่าเทียมก็ทั้งท่านผู้บริหารนะครับก็ให้ความสำคัญในด้านนี้นะครับทั้งไม่ว่าจะเป็นเพศไหนก็ตามครับผู้ชายผู้หญิง LGBTQI นะครับท่านก็ให้ความสำคัญเสมอนะครับอย่างสิ่งที่สำคัญก็คือเรื่องของการทีชให้คนเห็นคุณค่าของความเป็นคนในความเท่าเทียมกันครับแล้วก็เรื่องในการเข้าร่วมโปรเจกต์ของ UN Women นะครับสิ่งหนึ่งเลยหาทิปอยากแนะนำว่าอยากให้ทุกคนวิเคราะห์ว่าองค์กรของเราเด่นด้านไหนครับโปรเจกต์ของหาทิปนะครับก็คือเราวิเคราะห์ว่าหาทิปเก่งด้านไหนครับเช่นเรามีความสามารถเรื่องของงานขายเราเอาพนักงานขายครับเข้าไปพัฒนาร้านค้าที่เป็นผู้หญิงที่เป็นซัพพลายเออร์ผู้หญิงครับให้ความสำคัญให้ความรู้ในเรื่องของการพัฒนาร้านค้าครับวิเคราะห์เรื่องสินค้าคงคลังหลักการบริหารจัดการตามหลักไฟโฟต่างๆนะครับแล้วก็เรื่องของการคิดกำไรการขายในแต่ละวันนะครับอันนี้ก็จะเป็นงานที่หัดทิพย์ทำโปรเจกต์ไปครั้งก่อนครับแล้วก็สิ่งสำคัญ3คำที่อยากได้ก็คือเรื่องเราอยากให้คิดคำว่าของที่มีครับเมื่อตะกี้ก็บอกไปแล้วครับว่าเรามีเราเก่งด้านไหนครับอันนี้ก็คือจะเป็นของที่มีของเราแล้วก็โปรเจกต์ในอนาคตที่เรากำลังวางแผนกันนะครับเช่นเราเข้าไปร่วมกับวิทยาลัยนานาชาติยางพาราของมหาวิทยาลัยสงขลานครินทร์ร่วมกับวิทยาลัยชุมชนยางพาราของจังหวัดสตูลครับเราใช้ยางพารามาร่วมกับขวด PET ครับซึ่งหัดทิพย์ก็ผลิตโค้กแล้วก็มีขวด PET เหลือใช้ครับอันนี้ก็คือเป็นของที่เรามีแล้วก็เราจะนำมาประยุกต์ใช้ในการจัดทำโครงการต่อไปครับขอบคุณค่ะของที่มีค่ะเชิญค่ะครับก็ขอบคุณนะครับคุณสิริพรครับก็ของเราเป้าหมายของการที่สนับสนุนความเท่าเทียมในองค์กรเรามองว่ามันเป็นเรื่องของ safety นะครับเรามองเรื่อง safety เป็นหลักแล้วก็มันต้องเล่าก่อนว่ามันเกิดมาจากตั้งแต่ value ของ product ของเราเราเป็นผู้แทนจำหน่ายอย่างเป็นทางการของ Mercedes-Benz นะครับเรา product ที่เราขายเนี่ยก็จะมีเรื่อง value ของความปลอดภัยเป็นหลักซึ่งเราตั้งแต่ product ที่เราจำหน่ายเลยจนมาถึงการบริหารจัดการขององค์กรแล้วก็การบริหารจัดการภายในขององค์กรเรามองว่าความปลอดภัย safety environment ไม่ว่าจะทาง physical หรือทาง mental กับทางพนักงานแล้วก็ลูกค้าเป็นสิ่งสำคัญนะครับเราเลยให้ความสำคัญกับเรื่องนี้เป้าหมายของเราคือเราต้องการเป็นพื้นที่ของความปลอดภัยให้กับผู้คนทุกคนทั้งคนในองค์กรแล้วก็ผู้อื่นนะครับส่วน3คำสำหรับการสนับสนุนที่อยากจะแนะนำใช่ไหมครับจริงๆอันนี้ผมต้องพูดว่าเป็น3คำเรียกว่าเป็นประโยคแล้วกันนะครับที่เป็นคีย์เวิร์ดที่ทางผู้บริหารคุณโอจิตติรัตน์ ตันตศิรินทร์ของทาง Atta Auto House พูดกับทางทีมงานเสมอคือ listen to the people หรือว่าฟังคนของคุณหรือคนในองค์กรของคุณเพราะว่ามันจะเป็น wisdom แล้วก็คุณจะได้รับรู้ถึงความต้องการถึงเรื่องราวของแต่ละคนผ่านการที่ได้ listen to พวกเขาจริงๆนะครับlisten to your people ค่ะขอบคุณค่ะเชิญโนวาติสค่ะสวัสดีครับหมอสมโพธครับจากบริษัทโนวาติสนะครับถ้าผมมีเวลาแค่2นาทีวันนี้ผมอยากจะเล่าเรื่องของ parental leave โดยปกติครับเวลาเราได้ยินเรื่องการลาเราจะนึกถึงคุณผู้หญิงที่หลังคลอดแล้วก็ลาไปเลี้ยงดูลูกแต่ว่าที่บริษัทของเราครับเพิ่มฟีเจอร์พิเศษครับคือเราให้คุณพ่อลาได้ด้วยเพื่อไปช่วยคุณแม่อีกคนนึงครับคนที่มีลูกน่าจะนึกภาพออกนะฮะว่าหลังเลี้ยงลูก
หลังคลอดนะฮะเนาะทั้งร่างกายเวลาการพักผ่อนเนี่ยเราต้องการใครสักคนที่จะเข้ามาดูแลเพราะฉะนั้นเราก็เลยมีฟีเจอร์อันนี้เป็นพิเศษให้ลาได้98วันเต็มเหมือนคุณแม่แล้วก็ยังได้เงินเดือนนะครับครบเต็มจำนวนซึ่งเราได้ยินจากพนักงานของเราว่าฟีดแบคเนี้ยมันทำให้ engagement แล้วก็ความรู้สึกว่าเฮ้ยบริษัทนึกถึงเขาอ่ะโดยเขาไม่ต้องร้องขออ่ะอันนี้มันทำให้ใจอ่ะมันเต็มคือถ้าเราเห็นแล้วอ่ะว่าจริงๆมีใครบางคนต้องการอะไรอ่ะครับแล้วเราให้เลยอ่ะครับความรู้สึกมันแตกต่างกันมากนะฮะกว่าการที่เขาอ่ะค่อยๆมาบอกแล้วก็ค่อยๆขับเคลื่อนอะไรอย่างเงี้ยครับมากไปกว่านั้นครับสำหรับคนที่ชอบเพศเดียวกันนะครับผมเราก็ยังมีคู่ชีวิตที่เขาอยู่เป็นคู่แล้วสามารถจะใช้วันลา98วันนี้สร้างสายสัมพันธ์กับลูกที่เขารับมาเป็นบุตรบุญธรรมได้ด้วยครับเรานึกไปถึงตรงนั้นถึงแม้นะครับใครบางคนอาจจะยังบอกว่านั่นอาจจะไม่ใช่เราแต่ลองมองย้อนกลับไปครับมันทำให้เห็นว่าถ้าเกิดว่ามีบางอย่างที่ให้กับทุกๆคนจริงๆอ่ะสิ่งนี้จะได้รับการ address แล้วก็ทำเป็นรูปธรรมขึ้นมานะครับเพราะฉะนั้น3คำของผมครับก็คือให้โดยไม่ต้องขอครับไม่รู้จะให้ผู้ชมโหวตดีไหมคะว่า3คำไหนเป็นที่ชื่นชอบมากกว่ากันขอบคุณมากๆสำหรับทั้ง3ท่านค่ะขอบคุณค่ะครับลำดับถัดไปนะคะขออนุญาตเรียนเชิญบริษัทที่ได้รับรางวัลในสาขา Workplace แล้วก็Transparency and Reporting Transparency and Reporting นะคะขอเชิญนะคะบริษัทสยามแมคโครนะคะสมิติเวช Echo บางจากและ9มงคลค่ะเรียงตามนี้เลยค่ะเชิญค่ะสวัสดีค่ะคุณชอน Do you want to speak Thai or you want to speak English? พูดไทยนิดหน่อยนะครับพูดภาษาอังกฤษได้ไหมได้ค่ะ So the question you have around 2 minutes two three minutes to respond so if you want to share what is the Siam Micro policy or innovationthat supports the gender equality and women's empowerment or address the inequityin your workplace, yeah, and also if you could explain how you did it, and if you set goal, if you track progress, and how you report to the public. Sure, Kap. Let me explain to you very quickly. For Macro, you all know Macro very well. Our success is based on partnership with employees, with customers, with our suppliers, and also with the community. People and culture is absolutely key in terms of why we've been successful. We are.Completely gender diverse. We believe in gender equality in our HR strategy. We also ensure that we do not discriminate. And this speaks through our statistics, and I'll share with you just a few. 52% of our 20,000 plus employees are female. Of our top 300 management, 53% are female. In terms of our stores, 58% of all management in stores, 58% are female.So I think in terms of how we promote, how we grow, we create an equal opportunity for all. In terms of the initiatives, it's always based on building a strong culture where we do not have gender bias. No matter what race or color, no matter what religion, no matter what gender, and no matter what sexual orientation, we create an equal opportunity for all to grow, develop, and be successful with us at Macro.ขอบคุณค่ะเชิญท่านถัดไปเลยค่ะค่ะก็สำหรับสมิติเวชนะคะเป็นโรงพยาบาลที่ประกอบด้วย8โรงพยาบาลในกลุ่มนะคะซึ่งมีพนักงานประมาณ 5,000 คนนะคะจาก 5,000 คนนี้ประมาณ 90% เป็นผู้หญิงนะคะจากทุกท่านถ้าได้ไปโรงพยาบาลก็คงจะเห็นว่าประกอบด้วยแทบจะผู้หญิงแทบจะทั้งหมดนะคะทีนี้เมื่อตั้งแต่ปี2019นะคะเรามีการทำเซอร์เวย์แล้วก็เก็บรวบรวมข้อมูลนะคะพบว่าจาก 90% ที่เป็นพนักงานหญิงเนี่ยถ้ามองในระดับบริหารระดับกลางคือระดับหัวหน้างานหรือระดับแมเนเจอร์เนี่ยนะคะมีผู้หญิงเพียง 80% นะคะก็จะน้อยลงมานิดนึงใช่ไหมคะก็ไม่ถึง 90แต่ถ้ามองในระดับสูงคือระดับแมเนจเมนต์ขึ้นไปนะคะหรือระดับผู้บริหารก็จะมีผู้หญิงเพียง 40%นะคะเพราะฉะนั้นตั้งแต่ปี2020เป็นต้นมานะคะเราก็เลยได้จัดทำโครงการชื่อว่า B Smith
นะคะ Talent Program B Smith ก็ย่อมาจาก BNH และ Smith เวชนะคะเพราะว่า BNH เป็นหนึ่งในโรงพยาบาลในกลุ่ม Smith เวชด้วยนะคะตัว Talent Program นี้เรามีวัตถุประสงค์เพื่อส่งเสริมนะคะให้เกิดศักยภาพในตัวพนักงานที่เป็นผู้ที่มีผลการปฏิบัติงานดีและมีศักยภาพสูงอยู่แล้วให้มีโอกาสได้มีการพัฒนาตัวเองแล้วก็มีความก้าวหน้าในตำแหน่งหน้าที่การงานแล้วก็สุดท้ายเพื่อให้มีผู้บริหารระดับสูงที่เป็นผู้หญิงในสัดส่วนที่มากขึ้นนะคะก็ในแต่ละปีค่ะเราก็มีการจัดทำโครงการโดยแบ่งกลุ่มทาเลนต์ออกมาเป็นหลายๆกลุ่มเนื่องจากว่าผู้หญิงหรือผู้ชายหรือทุกเพศนะคะที่เข้ามาในโปรแกรมมีความต้องการหรือความถนัดไม่เหมือนกันนะคะก็จะมีกลุ่มละ40คนนะคะประกอบด้วยกลุ่ม Innovation Talent นะคะเน้นในเรื่องของการคิดสร้างสรรค์สิ่งใหม่ๆมาใช้ในองค์กรนะคะแล้วก็กลุ่ม Clinical Talent นะคะเป็นกลุ่มที่เรียกว่าเป็น Clinical Specialist ที่จะพัฒนาด้านคลินิกของโรงพยาบาลนะคะกลุ่ม Service Talent นะคะจะนำในเรื่องของ Service ของโรงพยาบาลพัฒนาในการบริการรวมทั้งกลุ่ม Management Talent คือกลุ่มที่มีความประสงค์อยากจะเติบโตเป็นผู้บริหารในอนาคตนะคะแต่ละกลุ่มเราก็มีการพัฒนาที่แตกต่างกันด้วยวิธีการต่างๆนะคะจากผลการจัด Talent Program ในช่วง3ปีที่ผ่านมานะคะก็ทำให้เราสามารถเพิ่มสัดส่วนของผู้หญิงทั้งในกลุ่มของ Middle Management แล้วก็ Top Management ขึ้นมาได้ถึงแม้จะขยับปีละ 1-2% แต่เราก็รู้สึกว่าเราได้ประสบความสำเร็จมาขั้นหนึ่งแล้วแล้วก็ในปีนี้ก็ยังดำเนินการในเรื่องของ Talent Program นี้ต่อไปค่ะขอบคุณค่ะเชิญเลยค่ะสวัสดีค่ะจินนี่นะคะจากบริษัทก้าวมงคลกรุ๊ปค่ะจินเป็นบริษัท SME เนาะที่ปีที่แล้วเนี่ยได้รางวัลนะคะก็ถือว่าเป็นเกียรติมากตอบคำถามเรื่ององค์กรมีนโยบายหรือนวัตกรรมยังไงนะคะจริงๆแล้วเนี่ยมันเป็นโทนของท็อปเรานะคะซึ่งCEO เราเนี่ยเป็นผู้ชายนะคะซึ่งเขาจะเน้นย้ำมากว่าเขาต้องการให้culture ของบริษัทเราเนี่ยมีความ diversify มีความหลากหลายเพราะเชื่อว่าความหลากหลายเนี่ยมันจะทำให้บริษัทมีความอูมามิคือมันแซ่บแล้วก็ทำให้มันมีความ creative ที่มากขึ้นนะคะเขาก็เลยเน้นย้ำเรื่องนี้มากนะคะสิ่งที่เราทำเนี่ยด้วย nature ของบริษัทเนี่ยคือเราทำเรื่องของก่อสร้างพัฒนาสังหาเพราะฉะนั้นด้วยเนเจอร์ของบริษัทเนี่ยมันจะค่อนข้างเมลโดมิเนนต์อยู่แล้วผู้ชายเรื่องของแบบต้องก่อสร้างต้องอะไรเงี้ยค่ะเพราะฉะนั้นในการคัดเลือกคนในการหาคนหรือแม้กระทั่งในการบริหารเนี่ยเราจะมีการคอมมิวนิเคชันอย่างชัดเจนว่าทุกคนเท่าเทียมกันหมดนะคะแล้วก็ในการทำเวิร์กเพลสเนี่ยเราก็จะมีการแบ่งแยกห้องน้ำให้กับน้องๆผู้หญิงนะคะเพื่อให้เขารู้สึกเซฟในการที่จะเข้าห้องน้ำมีผ้าหน้าไม้ฉุกเฉินสำหรับเวลาฉุกเฉินให้เขานะคะแล้วก็รวมไปถึงเราไม่ใช่แค่ผู้หญิงเดียวตอนเรามีการทำแคมเปญเรื่องของ LGBT นะคะเพื่อเฉลิมฉลองความหลากหลายในบริษัทเรานะคะรวมไปถึงการให้ความรู้เนี่ยพนักงานทุกคนว่าจริงๆแล้วผู้หญิงเอง LGBT หรือว่าไม่ว่าจะเพศอะไรก็ตามมีความเท่าเทียมกันแล้วก็จะเน้นย้ำเรื่องของการไม่ discriminate เราจะไม่ tolerate เรื่องของ harassment discrimination ในบริษัทเรานะคะรวมไปถึงเราจะมีเรื่องของพวกเหมือนฮอตไลน์ค่ะสำหรับทุกคนที่รู้สึกว่าได้ไม่รับความเป็นธรรมอะไรเงี้ยสามารถที่จะ call in เข้ามาได้เราจะมีหน่วยงานที่เขาจะดีลเรื่องนี้โดยเฉพาะนะคะแล้วก็ของปีนี้พิเศษโดยเฉพาะเดือนนี้เราเพิ่ง launch campaign ไปซึ่งมันเป็น International Women's Day เนาะซึ่งเราก็เลย launch เป็นว่าเราจะทำสำหรับผู้หญิงเนี่ยน้องๆเนี่ยเราจะทำเหมือนเป็นกึ่งๆมินิโฟกัสกรุ๊ปนะคะเพื่อที่ว่าจะพาน้องๆเนี่ยแล้วก็เหมือนไปนั่งคุยไปนั่งชิลไปหาอินไซต์อยากจะไปแท็กว่าในการทำงานในบริษัทเราเนี่ยในองค์กรที่เกี่ยวกับอสังหาพัฒนาอสังหาก่อสร้างเนี่ยมันมีอะไรที่เป็นแบริเออร์ไหมมีอะไรที่เป็นคอนฟลิกต์ไรหรือมีอะไรที่เราเนี่ยสามารถที่จะทำให้คุณเนี่ยทำงานในบริษัทเนี่ยได้อย่างสบายใจขึ้นคอมฟอร์ทเบิลได้มากขึ้นอะไรอย่างเงี้ยค่ะประมาณนั้นค่ะแล้วก็สิ่งหนึ่งที่เราทำกับ externally นะคะคือเราไปร่วมกับทางSabinaนะคะเป็นบริษัทที่ผลิตชุดชั้นในผู้หญิงนะคะซึ่งทางSabinaเนี่ยเขาจะมีแคมเปญคือจะทำเย็บเต้านมเทียมเนี่ยให้กับผู้หญิงที่เป็นโรคมะเร็งซึ่งเราก็มองเห็นว่าจริงๆแล้วเนี่ยมะเร็งเต้านมเนี่ยมันเป็นท็อปโลกเลยแหละสำหรับผู้หญิงในประเทศไทยนะจริงๆทั่วโลกด้วยแล้วก็เลยจะแท็กอินตรงนี้แล้วก็ให้ความรู้กับพนักงานผู้หญิงและผู้ชายด้วยแล้วก็เลยไปร่วมแล้วก็เอาเต้านมเทียมเนี่ยมาเป็นแคมเปญหนึ่งในบริษัทเราแล้วก็ให้ความรู้เรื่องมะเร็งเต้านมให้น้องๆทุกคนเนี่ยเห็นความสำคัญว่าเฮ้ยมันไม่ใช่แค่เป็นโรคนะแต่ถ้ายุบเป็นขึ้นมาแล้วมันเซเวียร์แค่ไหนอะไรเงี้ยแล้วก็ให้โอกาสทุกคนทั้งผู้หญิงและผู้ชายเนี่ยในการเย็บเต้านมเพื่อเนี่ยบริจาคให้กับคนพวกนี้ค่ะประมาณนั้นค่ะก็ขอ
ดีค่ะนินทิราอภิสิงห์จากทางบางจากนะคะต้องขออนุญาตถือโพยเพราะว่าเพิ่งได้รับแจ้งมาให้ร่วมบรรยายเผื่อจะลืมอะค่ะก็ของทางบางจากเนี่ยเริ่มจากที่ว่าเราต้องมีนโยบายเนาะนโยบายเนี่ยมีตั้งแต่นโยบายของสิทธิมนุษยชนนโยบายเรื่องความยั่งยืนแล้วก็ในการที่ลงนาม WEP signatory เราก็ลงเพราะนั้นเน้นเรื่องของความเท่าเทียมกันทางเพศจากมีนโยบายแล้วเนี่ยเราก็ในเรื่องของการดำเนินการเนาะมีแผนงานอะไรบ้างคร่าวๆในเรื่องของสวัสดิการเพื่อผู้หญิงเนี่ยเพื่อความเท่าเทียมกันเนี่ยสร้างความสมดุลเนี่ยในเรื่องของการลาคลอดของผู้หญิงนะคะก็ได้สิทธิ์3เดือนที่ได้รับเงินเดือนตลอดซึ่งของกฎหมายเนี่ยเดือนที่3จะเป็นวิตาเพย์เนาะแล้วก็พอคลอดมาแล้วเนี่ยมีห้องปั๊มนมให้นะคะแล้วก็มีสวัสดิการค่ารักษาพยาบาลบุตรมีการให้ทุนการศึกษาเด็กนะจนกระทั่งอนุปริญญาให้บางส่วนเนาะเพราะว่าบางถ้าเป็นโรงเรียนไทยเนี่ยได้แต่ถ้าโรงเรียนอินเตอร์ก็จะได้บางส่วนนะคะตามนั้นแล้วก็ผู้ชายเองก็มีสิทธิ์ที่จะลาไปดูแลบุตรได้15วันตอนที่ลูกเพิ่งคลอดนะคะซึ่งก็อยากจะให้ได้จำนวนเยอะกว่าเยอะขึ้นในเรื่องของเรื่องของการรณรงค์ให้ความสำคัญเรื่องของharassment ทั้งหลายไม่เฉพาะ sexual harassment นะคะnon-sexual harassment ด้วยเราต้องสื่อให้พนักงานเข้าใจว่าอะไรที่แปลว่า sexual harassment จับไหล่แตะไหล่พูดจาแทะลมอย่างนี้ได้ไหมบางทีเขาอาจจะไม่ได้คิดแต่ว่ามันก็ไม่ใช่แล้วบอก no say no อย่างไรเพื่อที่จะบวมไม่ให้ช้ำน้ำให้คุณมีช่องทางที่จะรายงานหรือแจ้งเบาะแสได้อย่างไรแล้วก็การเยียวยาอย่างไรอันนี้ต้องสื่อให้พนักงานเข้าใจสิทธิ์ของเขาที่ควรจะต้องมีนะคะซึ่งการดูแลเนี่ยเราไม่ได้เฉพาะหญิงและชายผู้ชายมีที่ก็โดน harassmentก็มีเนาะค่ะLGBTQ+ เนี่ยเราก็เน้นให้ความสำคัญด้วยให้โอกาสเท่าเทียมกันนะคะรวมทั้งกลุ่มเปราะบางผู้พิการนะคะก็ให้โอกาสด้วยเรามีห้องน้ำผู้พิการทุกชั้นนะคะแล้วก็ในเรื่องของการอพยพหนีไฟเนี่ยก็มีการซ้อมผู้พิการก็จะมีลิฟต์พิเศษที่เขาจะลงได้เนาะถ้ามีผู้ดูแลไปยังจุดรวมพลได้นะคะทีนี้มาดูใน value chain value chain เนี่ยก็จะต้องดูทั้ง value chain เลยว่าผู้เกี่ยวข้องอะไรกลุ่มเปราะบางคือใครไม่ว่าจะเป็นทั้งพนักงานลูกค้าคู่ค้าผู้รับเหมาชุมชนด้วยเขาคือใครแล้วเขามีความคาดหวังอะไรนะเราต้องมีการทำสำรวจทุกปีหาความคาดหวังหา need and expectation แล้วถ้ามีแกปต้องมาวางแผนปิดแกปว่าจะทำอย่างไรบ้างสำหรับทั้งหลายทั้งปวงที่เรียนมาเนี่ยก็ทำแล้วก็ไปรายงานในรายงานความยั่งยืนและในเว็บไซต์นะคะหาอ่านได้สิ่งที่เราทำรวมท่านในเรื่องของเมื่อกี้มีท่านที่พูดในเรื่องของอัตราผลตอบแทนระหว่างหญิงชายแยกเพศนะคะสัดส่วนผู้หญิงผู้ชายซึ่งท่านจะมองว่ากลุ่มโรงกลั่นเนี่ยมันจะเป็นธุรกิจหนักส่วนใหญ่จะมีผู้ชายเยอะแต่ไม่ของเราเนี่ยก็จะมีผู้หญิงมีสัดส่วนเยอะมากขึ้นเรื่อยๆแล้วก็ผู้หญิงที่เป็นผู้บริหารก็มีมากขึ้นเรื่อยๆนะขณะนี้บอร์ดก็มีผู้หญิงที่เป็นบอร์ดก็มากขึ้นเรื่อยๆนะคะการรายงานเราจะให้เห็นเทรนด์ว่าย้อนหลังไป3ปี5ปีตัวเลขสัดส่วนยังไงเพื่อมั่นใจว่าให้โอกาสผู้หญิงแล้วก็ในเรื่องของผลตอบแทนด้านทั้งเงินเดือนมันจะแยกทั้งเงินเดือนแล้วก็ผลตอบแทนรวมเนี่ยไม่แตกต่างกันหรือแตกต่างกันไม่มีนัยยะสำคัญค่ะขอบพระคุณค่ะท่านสุดท้ายค่ะค่ะได้ยินไหมคะค่ะอุรุศรีสุประกอบนะคะจากบริษัทผลิตไฟฟ้าเอโก้นะคะจริงๆแล้วเนี่ยทุกคนพูดมาคล้ายๆกันนะคะแต่ว่าในผลิตไฟฟ้าเนี่ยค่ะอย่างที่ทราบนะคะว่าเนเจอร์ของเราเนี่ยจะเป็นผู้ชายซะเยอะนะคะแต่ยังไงก็ตามเนี่ยค่ะผู้บริหารสำคัญมากนะคะนโยบายจากผู้บริหารเนี่ยบอกมาเลยว่า1เราจะต้องยึดถือโค้ดออฟคอนดักต์นะคะในโค้ดออฟคอนดักต์เนี่ยเรามีอยู่ข้อนึงที่เราบอกว่าเราจะไม่ดิสคริมิเนตนะคะเพราะฉะนั้นเนี่ยเวลาการคัดเลือกเข้ามาเนี่ยเราไม่มีการคัดเลือกว่าจะเป็นผู้หญิงหรือผู้ชายแม้กระทั่งตำแหน่งเอนจิเนียร์นะคะบางครั้งเนี่ยส่วนใหญ่ผู้หญิงเข้ามาสมัครเยอะมากนะคะเพราะฉะนั้นเราไม่เลือกว่าตำแหน่งนี้ต้องเป็นผู้ชายหรือตำแหน่งนี้ต้องเป็นผู้หญิงยกเว้นบางตำแหน่งที่จะต้องอยู่ในโรงไฟฟ้านะคะซึ่งนี้ผู้หญิงผู้ชายจริงๆนะคะเป็นนโยบายสำคัญนะคะผู้บริหารต้องมีนโยบายที่ว่าไม่ discriminate นะคะและนอกจากนั้นอย่างที่เหมือนบางจากนะคะเรามีเรื่องของสิทธิมนุษยชนเพราะฉะนั้นเนี่ยสิทธิมนุษยชนเนี่ยเราไม่ได้ดูเฉพาะในองค์กรเราดูรอบชุมชนของเราด้วยว่าเราไปละเมิดอะไรเขาบ้างนะคะเราจะไม่ละเมิดไม่เรื่องผู้หญิงผู้ชายจะไม่มีเรื่องเหล่านั้นเรื่องเซฟตี้ด้วยเหมือนกันนะคะเพราะฉะนั้นเนี่ยค่ะสิ่งที่บริษัททำเนี่ยทางเอโก้ยึดนโยบายแล้วก็ทำตามนโยบายแล้วก็สื่อสารนะคะให้พนักงานทุกคนทราบมีการทำในเรื่องของCG นะคะว่าเราเนี่ย
มีไม่เราจะยึดแต่ diversify นะคะแล้วก็ inclusive แล้วก็ในขณะเดียวกันเนี่ยเราก็จะสื่อในรายงานวันรีพอร์ตนะคะแล้วก็เวลาทำเรื่อง DJSI เนี่ยเราก็จะมีการสื่อเรื่องนี้นะคะทำให้เราได้รับรางวัลต่างๆนะคะขอบพระคุณทุกท่านมากๆค่ะครบถ้วนทุกมุมทั้งในมุม workplace เรื่องของ reporting transparency ไปถึง value chain ด้วยนะคะขอบคุณและแสดงความยินดีอีกครั้งนึงค่ะถัดไปนะคะขอเรียนเชิญบริษัทที่ได้รางวัลสาขา marketplace นะคะมีบริษัท Pack Corporation แล้วก็ Sepe ค่ะเชิญค่ะสวัสดีทั้งสองท่านนะคะค่ะโอเคขอเป็นคำถามอาจจะต่างกันเนาะทำคำถามสำหรับบริษัทแพคนะคะอยากจะให้เล่านโยบายว่าทำยังไงให้ซัพพลายเชนนะคะในเรื่องห่วงโซ่อุปทานซัพพลายเชนมีความหลากหลายใส่ใจความหลากหลายแล้วก็มีธรรมาภิบาลนะคะอย่างเช่นทำงานกับกลุ่มผู้ประกอบการสตรีอย่างไรหรือกลุ่มเปราะบางอย่างไรนะคะแล้วก็โกคืออะไรแล้วมีการวัดผลยังไงคะสวัสดีนะคะ เป็นตัวแทนจากบริษัท Pack Corporation นะคะต้องเรียนก่อนว่าเราเป็น SME เล็กๆนะคะเราเองเนี่ยเราทำสินค้านวัตกรรมแปดพลังงานนะคะในเสริมสร้างทางด้านเศรษฐกิจคราวนี้พอเราทำธุรกิจเกี่ยวกับนวัตกรรมเนี่ยมักจะมีคำถามบางทีเกิดขึ้นกับตัวเองด้วยซ้ำว่าเอ๊ะแล้วสินค้าหรือว่านักนวัตกรรมพวกนี้ผู้หญิงทำได้จริงไหมเรามีความสามารถทำจริงๆไหมซึ่งอันนี้เราคิดเองแต่จริงๆมันไม่ใช่นะคะต้องคิดใหม่คือตอนนี้องค์กรของเราเนี่ยขับเคลื่อนด้วยผู้หญิงนะคะCEO เราเป็นผู้หญิงนะคะสัดส่วนนะคะขององค์กรพนักงานของเราเนี่ยมากกว่า 50% เป็นผู้หญิงนะคะนั่นยืนยันได้เลยว่าไม่ว่าจะสินค้าอะไรหรือว่าเราทำธุรกิจอะไรผู้หญิงทำได้นะคะตั้งแต่เราทำงานนะคะเริ่มกระบวนการของซัพพลายเชนเนี่ยตั้งแต่ผลิตนะคะซัพพลายจนถึงซัพพลายเออร์ถึงเราถึงลูกค้าเนี่ยแน่นอนว่าเราไม่เลือกปฏิบัตินะคะจะเพศไหน อายุนะคะเชื้อชาติเราเปิดโอกาสหมดนะคะเราไม่ปิดกั้นเลยตอนนี้เองถึงแม้ว่าคือฝ่าย HR ของเราเองตอนนี้เราก็เหมือนส่งเสริมว่าเราไม่ได้ เลือกว่าเราให้สิทธิ์พนักงานทำถึงแค่60ปีนะเรายืดไปมากกว่านั้นเราสามารถยืดให้พนักงานที่มีศักยภาพและเขาพร้อมทำงานจริงเขาสามารถทำถึงได้65ปีเนาะถึงแม้ว่าเราเองเนี่ยทำงานกับซัพพลายเออร์หลากหลายมากนะคะทั้งในประเทศต่างประเทศหลายเชื้อชาติมากไม่จำกัดเลยค่ะว่าคุณจะสีผิวอะไรศาสนาอะไรเราทำงานด้วยได้หมดนะคะ เป้าหมายและความคาดหวังนะคะเมื่อกี้นี่แบบขอบคุณมากๆดร.วิไลรัตน์นะคะแบบอินสไปร์มากๆเลยคือเราเองเป็น SME เล็กๆนะคะเราอยากมีพี่เลี้ยงเราอยากมีคนให้ไกด์ไลน์เราว่าเอ้ยการที่เราจะขับเคลื่อน gender equality หรืออะไรพวกนี้ค่ะเราต้องทำอะไรยังไงบ้างเราอยากได้พี่เลี้ยงตรงนี้จริงๆเพราะว่าเราเองเนี่ยเราพยายามทำคือทุกวันนี้เราทำแต่เราทำโดยเนเจอร์ของเราแต่เราไม่มีใครเหมือนโค้ชเราว่าคุณต้องสเต็ปเป็นยังไงคุณเก็บ data ยังไงเพื่อมาวิเคราะห์แล้วก็ทำงานต่อยังไงเนี่ยค่ะก็เลยอยากจะฝากด้วยค่ะขอบคุณค่ะค่ะขอเชิญทางเซเป้ค่ะค่ะคำถามเดียวกันเหรอคะคำถามว่าบริษัทเซเป้นะคะใช้สื่อโฆษณาและการตลาดนะคะเพื่อขจัดเพื่อลดนะคะการเหมารวมทางเพศอคติทางเพศอย่างไรค่ะค่ะอ้อนะคะจากเซเป้นะคะจริงๆต้องบอกว่าซัพเป้เนี่ยเป็นบริษัทที่ทำเรื่องของเครื่องดื่มนะคะเพราะฉะนั้นเนี่ยเราก็จะทำเครื่องดื่มที่ตอบโจทย์ทุกเพศทุกวัยอยู่แล้วนะคะซัพเป้เองเนี่ยเป็นบริษัทแรกๆนะคะที่ทำเครื่องดื่มที่เฉพาะเจาะจงสำหรับผู้หญิงนะคะตัวของซัพเป้บิวตี้ดริงก์เนี่ยเราออกสินค้าเนี่ยประมาณสัก10ปีที่แล้วนะคะหลักๆเนี่ยเราอยากจะให้ผู้หญิงเนี่ยมีความมั่นใจตัวเองมากขึ้นเพื่อที่จะสร้างแวลูในชีวิตมากขึ้นนะคะเพราะว่าเราเชื่อว่าเวลาเรามีความมั่นใจเนี่ยเราสามารถที่จะทำอะไรก็ได้ก้าวข้ามผ่านอุปสรรคอะไรก็ได้นะคะเพราะฉะนั้นอีราแรกของ Sepe Beauty Drink เนี่ยเราก็จะโปรโมท
เรื่องของความสวยความมั่นใจของผู้หญิงนะฮะพอมาอีราที่2เนี่ยเราเข้าไปถึงเรื่องของ gender equality นะฮะเราปรับแคมเปญใหม่นะฮะเป็นเรื่องของสุขภาพสุขภาพที่ดีคือคุณที่ดีที่สุดนะฮะเพราะฉะนั้นเนี่ยตัว communication ต่างๆเนี่ยจะปรับใหม่หมดนะฮะเราไม่ได้เฉพาะเจาะจงแค่ผู้หญิงแล้วนะฮะเราบอกว่าสินค้าของเราเนี่ยเราอยากจะสร้างความมั่นใจให้กับทุกเพศทุกวัยนะฮะไม่ว่าคุณจะเป็นผู้หญิงหรือผู้ชายหรือว่าเพศสภาพอะไรก็ตามนะฮะเพราะฉะนั้นเนี่ยแคมเปญก็จะถูกปรับขึ้นมาใหม่เพื่อที่จะสร้างความมั่นใจแล้วก็สร้างให้เกิด value ในชีวิตที่มากขึ้นนะคะในส่วนของอีกสินค้าหนึ่งที่เราทำเนี่ยก็คือตัวของโมกุนะฮะก็เป็นน้ำผลไม้ที่ใส่วุ้นมะพร้าวซึ่งสินค้าตัวนี้เนี่ยเราโปรโมทเรื่องของสินค้าเกษตรกรเพราะมีวุ้นมะพร้าวอยู่นะฮะอันนี้เนี่ยเราขายไปถึงประมาณ98ประเทศทั่วโลกนะฮะสิ่งที่เราอยากให้ทำเนี่ยก็คือเราอยากจะเอาสินค้าดีๆที่สร้างจากคนไทยเนี่ยไปกระจายให้กับทุกคนทั่วโลกได้ดื่มกันเพราะฉะนั้นก็เป็นส่วนหนึ่งที่เราสร้างในเรื่องของ marketing campaign ต่างๆผ่านหลายๆสื่อด้วยค่ะขอบพระคุณทั้งสองท่านมากๆค่ะขอบคุณค่ะและสุดท้ายนะคะแต่ last but not least นะคะสุดท้ายสองท่านขอเชิญตัวแทนที่ได้รางวัลสาขา community engagement and advocacy นะคะบริษัทสยามซีเมนต์นะคะ ICG แล้วก็บริษัท Organon Thailand ค่ะขอเชิญค่ะPC ค่ะขอเชิญตัวแทนจากบริษัท IRPC และบริษัทอัลกานันขออภัยค่ะวันนี้ทางสยามซีเมนต์ไม่ติดธุระไม่สามารถมาร่วมได้นะคะขอเชิญคุณเมย์สวัสดีค่ะสวัสดีค่ะค่ะคำถามค่ะสุดท้ายเลยนะคะบริษัทของท่านนะคะมีนโยบายและโครงการอย่างไรที่ใส่ใจคนในชุมชนนะคะไม่ว่าจะเป็นเด็กสตรีและเพศอื่นๆและกลุ่มอื่นในชุมชนที่ทำงานค่ะได้ค่ะก็ขออนุญาตแนะนำตัวเองนะคะก็เภสัชกรหญิงการมณีมิติสุบินนะคะเป็น Policy Government Affairs Organon Thailand นะคะก็ขอยืมคำคุณบิวเมื่อกี้คุณบิวได้พูดว่าเราโชคดีที่เราได้อยู่ตรงนี้ก็รู้สึกโชคดีจริงๆที่ได้ทำงานตรงนี้ทำให้มีโอกาสได้ทำงานกับภาครัฐภาคเอกชนนะคะภาค NGO หรือว่าทาง UN Women เองในการส่งเสริมการเข้าถึงแล้วก็การสนับสนุนให้ผู้หญิงเนี่ยมีความเท่าเทียมมากขึ้นหรือ empower มากขึ้นนะคะก็จริงๆแล้วรางวัลที่ได้รับเนี่ยก็จะเป็นของปีที่แล้วอย่างที่ทุกคนทราบที่ประเทศไทยนะคะได้เป็นเจ้าภาพในการจัด APEX นะคะหรือว่า Asia Pacific Economic of Cooperation นะคะปีที่แล้วเราก็ได้มีการผลักดันในเรื่องของ Smart Family ซึ่ง Smart Family เนี่ยเป็นเรื่องของการที่เราต้องการที่จะ tackle 2ปัญหาสำคัญก็คือในเรื่องของการอัตราการเกิดที่ต่ำรวมถึงท้องที่ไม่พร้อมนะคะหรือการตั้งครรภ์ที่ไม่ตั้งใจในส่วนนี้ร่วมกันในวันนั้นคุณวิวก็ได้ร่วม Policy Forum ในวันนั้นด้วยนะคะแล้วก็อีกเรื่องนึงที่อยากจะมุ่งเน้นนะคะในเรื่องของสตรีแล้วก็เด็กในชุมชนก็คือปีที่แล้วเช่นกันที่เราได้ร่วมมือกันกับทางภาคีเครือข่ายที่เกี่ยวข้องนะคะในการที่จะ empower ผู้หญิงถ้าท่านไหนนะคะผ่านไปทางถนนวิทยุนะคะจะเห็นที่วอลของ US Embassy จะมีเพ้นท์รูปของผู้หญิงอยู่ตรงนั้นเป็นการ empower ผู้หญิงซึ่งเราทำงานร่วมกันนะคะไม่ว่าจะเป็นทาง US Embassy บริษัท Organon เองนะคะแล้วก็ทางเว็บนะคะแล้วก็ทางกทม.เองได้มีการวาดรูปตรงนั้นโดยศิลปินไทยอเมริกันอาร์ติสต์ค่ะก็ขอบคุณค่ะขอเชิญ IRPC ค่ะค่ะก็นงพันธ์นะคะเป็นตัวแทนจากบริษัท IRPC นะคะหลายท่านก็ทราบว่า IRPC เนี่ยเป็นบริษัทในกลุ่มปตท.นะคะที่ทำเกี่ยวกับ Petrochemicals นะคะมีโรงงานอยู่ที่ระยองนะคะสิ่งที่เราทำเนี่ยจริงๆแล้วเนี่ยอย่างแรกเลยในปี2021ที่เราเข้าร่วมเว็บเป็นครั้งแรกเนี่ยเรานำโครงการของวิทยาลัยเทคโนโลยี IRPC นะคะซึ่งโครงการนี้เนี่ยเราเปิดโอกาสนะคะในเรื่องของ Equal Opportunity นะคะในเรื่องของการศึกษาแล้วก็ผลักดันให้สตรีแล้วก็เยาวชนหญิงเนี่ยเข้าไปอยู่ในระบบสเต็มมากขึ้นนะคะโดยที่ให้เขาเนี่ยมีการศึกษานะคะในโดยเฉพาะในด้านของ Petrochemical แล้วก็ในเรื่องของ Engineering ตัวสเต็มทั้งหลายเนี่ยเราอยากจะให้นักศึกษาหญิงเนี่ยมีส่วนมากที่สุดนะคะแล้วก็เป็นการสร้าง opportunity ในการที่จะสนับสนุนในเรื่องของ Workforce นะคะสนับสนุน EEC ในอนาคตนะคะให้เขามี
ความมี career advancement ได้นะคะแล้วก็ในปีถัดมาเนี่ยปีที่แล้วเนี่ยเราก็มีโครงการ smart farming นะคะซึ่งเราก็ได้มีInnovation Center ของเราที่ระยองนะคะก็นำ innovation แล้วก็เทคโนโลยีเนี่ยมาประยุกต์ใช้ปรับใช้กับกลุ่มเกษตรกรรมนะคะโดยการคัดเลือกนะคะเกษตรกรนะคะชื่อป้าบุญชื่นนะคะซึ่งท่านเนี่ยเป็นผู้นำชุมชนของตำบลตะพงซึ่งเป็นชุมชนโดยรอบของเขตประกอบการของ IRPC นะคะแกก็เป็นเกษตรกรหญิงนะคะแล้วก็เป็นผู้นำชุมชนด้วยโดยการที่เรานำเทคโนโลยีแล้วก็ innovation ของบริษัทไปสอนเนี่ยเราไม่ได้เอาไปให้แล้วก็ทิ้งไปนะคะโดยเรากรูมมิ่งนะคะสอนให้คุณป้าบุญชื่นเนี่ยมีความรู้เพียงพอที่จะเป็นวิทยากรต่อไปในอนาคตให้กับคนในชุมชนเกษตรกรหญิงแล้วก็สตรีในชุมชนด้วยนะคะไม่แต่เพียงในภาคของเกษตรกรรมเท่านั้นแต่ว่าในส่วนของการสร้างอาชีพนะคะไม่ว่าจะเป็นการทำโฮมสเตย์ด้วยนะคะซึ่งการทำเนี้ยเราไม่ได้ทำด้วยตัวเองนะคะเรามีพาร์ทเนอร์ชิพนะคะเรามีการเชิญวิทยาลัยต่างๆนะคะลาดกระบังนะคะมีเชิญผู้แทนจากกระทรวงการเกษตรและสหกรณ์นะคะแล้วก็รวมถึงในเรื่องของการท่องเที่ยวแห่งประเทศไทยแล้วก็ทางด้านการเงินด้วยนะคะธนาคารภาคการเกษตรและสหกรณ์การเกษตรนะคะเข้ามาให้ความรู้เพื่อที่จะให้ผู้หญิงเนี่ยสามารถที่จะทำธุรกิจของตัวเองได้นะคะเป็นการเสริมสร้าง WOB นะคะในระดับชุมชนจริงๆนะคะก็เป็นสิ่งที่ IRPC อยากที่จะทำให้กับชุมชนค่ะขอบคุณค่ะขอบคุณค่ะจะเห็นว่าคอมมูนิตี้หมายถึงคอมมูนิตี้ที่จับต้องได้เห็นเป็นตัวตนจริงๆกับคอมมูนิตี้ที่อย่างพูดถึงผู้หญิงสุขภาพของผู้หญิงใช่ไหมก็เวลาถ้าผู้หญิงแข็งแรงค่าใช้จ่ายในครัวเรือนมันลดลงไปเท่าไหร่ใช่ไหมคะมันคือการป้องกันไม่ให้ปัญหาเกิดขึ้นก็ขอบพระคุณทั้งสองท่านมากๆค่ะขอบคุณค่ะช่วงนี้ก็ขออภัยที่เกินเวลามาค่อนข้างมากขอส่งต่อเวทีคืนให้กับพิธีกรค่ะขอบพระคุณทุกท่านค่ะสวัสดีค่ะขอขอบคุณคุณมิวนะคะแล้วก็ขอแสดงความยินดีกับผู้ที่ได้รับรางวัลอีกครั้งค่ะสำหรับในวันนี้ค่ะพิธีการและงานเสวนาได้สิ้นสุดลงเป็นที่เรียบร้อยแล้วนะคะหวังว่าทุกท่านค่ะจะได้รับความรู้ดีๆนะคะรวมถึงว่าแนวคิดต่างๆที่จะสามารถนำไปประยุกต์ใช้ต่อไปได้ค่ะและสำหรับวันนี้ค่ะดิฉันขออนุญาตลานะคะผู้ที่ติดตามรับชมผ่านทางช่องทางโซเชียลมีเดียนะคะไม่ว่าจะเป็นเซตไทยแลนด์ UN Women และสำนักงานกลต.ค่ะแล้วพบกันใหม่ค่ะขอบคุณค่ะ